Padre Θεό, ευλογητός ο Θεός ημών πάντοτε νικαία και στους αιώνας των αιώνων. Αμήν. Βασίλε. Χριστός Ανέστη. Ქრისტე აღდგა მკვდრეთით სიკვდილითა სიკვდილისა და მრგნული დასაფლავების შინათა ცხოვრების მიმიჯებელი, უფალო შეგვიწყალი, უფალო შეგვიწყალი, უფალო შეგვიწყალი, გვაკურთხე. Αμήν. Χαίρομαι πάρα πολύ που είμαι μαζί σας πάλι με την αγαπητή ενορία σας. ძალიან მიხარია, რომ დღეს თქვენთან ერთად ვართ, ჩვენთვის საყვარელ სამრევლოსთან ერთად. Είδα και το βίντεο αυτό με την υποδοχή του Αγίου Λειψάνου του Οσίου Πάπου μας, γέροντος Ιωσήφ του Ησυχαστού. ვნახეთ ჩანაწერი წმინდა იოსებ ისიხასტის ჩვენი სულიერი ბაბუის წმინდა ნაწილების შეხვედრისა. Έτσι χαρίσαμε στον πατέρα Θεόδωρο. დიდი სიხარულით გადავეცით ჩვენ ეს წმინდა ნაწილი მამა თეოდორეს. Γιατί πρώτος αυτός αλλά και όλη η νορία του Τιμίου Σταυρού რადგან მამა თეოდორე იყო პირველი და თქვენი სამრევლოც έχουν ευλάβει στον Όσιο Ιωσήφ τον Ησυχαστή. ალბათ ამ კაცის ამ წმინდანის სიყვარულში. Γι' αυτό και όπως είδα και στο βίντεο που μας έδωσαν, და ამ ვიდეო ჩანაწერშიც ვიხილეთ. Με πολύ ευλάβεια και αρκετοί ιερείς αλλά και κόσμος αρκετός υποδέχτηκαν αυτό το θησαυρό. სამღვდელოებისა და საერო ხალხის სიყვარული ამ წმინდანისადმი, რომელთაც დიდი სიყვარულით და სიტყვოთი შეხვდნენ ამ სიწმინდეს, ამ საუნჯეს. Ο πατήρ Θεόδωρος ευτυχώς, δεν ξέρω, φωτίστηκε από τον Θεό, πληροφορήθηκε από τον Θεό, κατάλαβε ότι πρέπει να συνδεθεί με το Άγιον Όρος. მამა თეოდორეს არ ვიცი, ღმერთმა გაუნათლა გონება რაღაცა უწყება მიცა სხვანაირი, თუ რა მოხდა, მაგრამ მიხვდა, რომ აუცილებელია წმინდა მთასთან, ათონთან ჰქონდეს სულიერი ურთიერთობა. Και συνδέθη με το Άγιον Όρος. და აქვს მას ეს ურთიერთობა. Συνδέθη και με την Αριζόνα. აქვს ურთიერთობა არიზონაში არსებული მონასტერთან. Που τον έφτασε η ζωή των γέροντα Εφραίμ τον Φιλοθεήτη. ბერ ეფრემ ფილოთეველსაც შეხვდა ცხოვრებაში. Αλλά και πήγε και στην Κύπρο, συνεδέθη με τον Άγιο Λεμεσού που είναι πνευματικός εγγονός του Αγίου Ιωσήφ του Ησυχαστού του παππού μας. აქვს ურთიერთობა კვიპროსის ეკლესიასთან და განსაკუთრებით წმინდა იოსებ ისიხასტის სულიერ შვილიშვილთან, ლემასოლის მიტროპოლიტ ათანასესთან. Συνδέεται και μαζί μας. ჩვენთანაც აქვს ურთიერთობა. Γι' αυτό την τελευταία φορά που ήρθε, ამიტომ უკანასკნელად, როდესაც ცოტა ხნის წინ იყო ჩვენთან που είναι სტუმრად, πρόσφατη η μέρα που ήρθε, არ გასულა დიდი ხანი, του έδωσα έναν μικρό ντεμάχιο του Αγίου Λειψάνου. ამიტომაც ჩავთვალე, რომ უნდა მიგვეცა მისთვის წმინდა ნაწილი. Για να το έχει εκεί προς αγιασμό των πιστών. მორწმუნეთა სიწმინდისა და კურთხევისათვის. Διότι νομίζω ότι είναι καλή η θέση που έχει. რადგან ფიქრობ, რომ კარგი პოზიციები აქვს მას Να სულიერი, συνδέεται πνευματικά რომ ქონდეს სულიერი ურთიერთობა με τον τόπο της αυθεντικής παράδοσης. Που იმ είναι το Άγιον ადგილას, Όρος. სადაც სულიერი გადმოცემა იც დაცულია ხელუხლებლად. Διότι πραγματικά το Άγιον Όρος ათონის წმინდა მთა είναι ο τόπος όπου πέρα από 1000 χρόνια βιώνεται με έναν αυθεντικό τρόπο η αγιορετική παράδοση. არის მართლაც ის ადგილი, სადაც სულიერი ცხოვრება, სულიერი გადმოცემა ხელუხლებლად და შეუბრალავად არის ავთენტურად არის დაცული. Και χαίρομαι ιδιαίτερα σήμερα που η σύναξή μας είναι αφιερωμένη στους οικογένειες των πολυτέκνων. და ის გვამახარებს კიდევ განსაკუთრებით, რომ დღევანდელი შეხვედრა მრავალშვილიან ოჯახებთან ერთად არის. Χαίρομαι και εγώ ιδιαίτερα γιατί και εγώ είμαι μέλος πολυτέκνου οικογένειας.
მიხარია განსაკუთრებით, იმიტომ რომ მე თვითონაც მრავალშვილიანი ოჯახის წარმომადგენელი ვარ. Η μητέρα μου έκανε 8 παιδιά στην ουσία დედაჩემს 8 შვილი ყავდა. και χαίρομαι γιατί πάντοτε απέλαυσα από πρώτο χέρι τη χάρη της πολυτεκνίας. და ამიტომ უშუალოდ ვიცი რა მადლი აქვს მრავალშვილიანობას. Διότι ακριβώς εκείνος ο οποίος πηγαίνει εις γάμου κοινωνία ის ვინც ოჯახს ქმნის, πρέπει οπωσδήποτε να φέρει καρπούς πνευματικούς მას აუცილებლად უნდა ქონდეს სულიერი ნაყოფიც. και δόξα σοι ο Θεός όταν θέλουν και έχουν και την ανάλογη υγεία და როდესაც მეუღლებს ზευγάρια სურთ და აქვთ ჯანმრთელობა μπορούν να შესაბამისი, φέρουν τα παιδιά τους შეუძლიათ ყავდეთ ბავშვები και είναι ένα μυστήριο. Πώς μια μητέρα, ένας πατέρας αγαπά τα παιδιά του χωρίς κόπο. და საოცარი ის არის, რომ მშობლებს დედას და მამას თავისი შვილები უყვართ უშრომელად. Και όχι μόνο αγαπά τα παιδιά του χωρίς κόπο, და არა მარტო უშრომელად უყვართ, αλλά όταν δίνουν οι γονείς την αγάπη στα παιδιά არამედ როდესაც მშობლები και შვილებს δεν ανταποκρίνονται τα παιδιά, სიყვარულს έχουν მიცემენ, μεγάλο σταυρό. მაგრამ შვილები არ გამოეხმაურებიან შესაფერის Έτσι τα έκανε ο სიყვარულით, Θεός. ძალიან Αυτή είναι η ძიმეთურთად φυσική აქვთ ζωή. ეს, ჯვარად აქვთ ეს და ეს არის ბუნებრივი გზა, რომ მშობელს უყვარს. Και βλέπετε μέσα στο μοναχισμό, επειδή βλέπω και μοναστικές αδελφότητες δεν είναι παρούσες, მაგრამ რადგან ვხედავ, რომ ჩვენთან ერთად მონაზვნებიც αρიან დღეს, έρχεται ο იმასაც ვთქვი, რომ μοναχισμός όχι να καταργήσει την πολυτεκνία, მონაზვნობას ის კი არ უნდა, რომ მრავალშვილიანობა გაუქმოს, να βοηθήσει τον άνθρωπο να φύγει από την κοσμική ζωή არამედ ეხმარება მონაზვნობა ადამიანს, რომ και να დატოვოს ერული αφιερωθεί εξ ცხოვრება ολοκλήρου προς τον Χριστό. და მთლიანად მიუძღვნას თავი ქრისტეს. Γι' αυτό και ο μοναχός δεν κάνει την καταφύση ζωή. რადგან მონაზვნობა არ არის ბუნებრივი ცხოვრება, Αλλά τι κάνει? რა არის? Την υπερφύση ζωή. არის ზებუნებრივი ცხოვრება. Φεύγει από τα συναισθηματικά δεδομένα, მონაზონი შორდება სენტიმენტალურ φεύγει από τα ემოციურ φυσικά მიჯაჭვობას, δεδομένα ბუნებრივ ადამიანთა შორის και ბუნებრივ ურთიერთობას υπερίπταται και προσβλέπει προς τον ουρανό. მაგრამ რა შვება ამაღლდება დედამიწაზე დაფრინავს შეიძლება ითქვას და Φρονεί τα άνω μήτα επί της γης. ხოლო όπως λέει ο Απόστολος ზეცისკენ Παύλος. იყურება ხოლო ზეცისას ზრახავს. Αλλά τώρα επειδή διανύουμε ημέρες αναστάσιμες, ეხლა თან დღეები გვაქვს ესეთი აღდგომის პერიოდი και გვაქვს. ξέρετε ότι ο χαιρετισμός σήμερα ο ένας στον άλλον είναι Χριστός Ανέστη, და αληθώς ერთმანეთს Ανέστη. მივესალმებით, გამარჯობას მაგირად ქრისტე აღდგას ვეუბნებით. Και αυτό θέλω να ευχηθώ σε όλους τους αγαπητούς Γεωργιανούς. Χριστέ άχτα. ამიტომ მინდა ყველა ქართველს უთხრა ქრისტე აღდგა. Και ακριβώς τώρα σε αυτήν την αναστάσιμη περίοδο და ამ აღდგომის პერიოდში συνεχώς όλοι μας περιστρεφόμεθα ყველა στο ჩვენგანი πρόσωπο του Αναστάντος Χριστού. აღდგომილ ქრისტეზე ფიქრობს. Και ακριβώς βλέπουμε, και εγώ πολλές φορές σκέφτομαι στο κελί μου και λέγω, მეც ვზივარ ხოლმე ჩემს სენაკში და ვფიქრობ, ποιος αρχηγός θρησκείας ανεστήθη? რომელი რელიგიის მეთაური აღდგა ოდესმე? Κανένας. არავინ. Μόνον ο Χριστός, ο οποίος Χριστός δεν είναι αρχηγός θρησκείας. მხოლოდ ქრისტე და ქრისტე არც არის რელიგიური მეთაური. Είναι ο αληθινός Θεός ημών, არამედ ჭეშმარიტი ღმერთი ჩვენი, ο οποίος κατεπάτησε τον διάβολον, რომელმაც ეშმაკი დათრκუნა, κατήργησε τον θάνατο განაქარვა სიკვდილი και σήμερα ακριβώς μας δίνει αυτήν την δύναμη და გვაძლევს იმ να ძალას, ξεπεράσουμε τα πάθη μας, რომ დავთრგუნოთ ჩვენს να ჩვენი ξεπεράσουμε მოგები, τις αδυναμίες μας დავძლიოთ ჩვენი სისუსტეები και με όλον το είναι μας να ποθούμε, να νοσταλγούμε, და მთელი ჩვენი არსებით να შევიყვაროთ επιμένουμε, და გულმოდგინეთ να მოვიწადოთ, ταυτιστούμε με Αυτόν. რომ მასთან ერთად ერთნი გავხდეთ. Γι' αυτό πρέπει έτσι
μέσα στις περιπέτειες της ζωής. ამიტომ რაც არ უნდა შეგხვდეს Διότι ცხოვრებაში, απευθύνουμε ιδιαίτερα στις πολύτεκνες οικογένειες που δεν είναι εύκολο πράγμα. ამას ვამბობ მრავალშვილიანი ოჯახების გასაგონად, რადგან არ არის ადვილი ბევრი Δεν είναι შვილის ხოლა εύκολο თან να... დღეს. Είναι βέβαια μεγάλη χαρά να έχεις παιδιά. ძალიან დიდი სიხარულია κაც რომ ბევრი Αλλά δεν შვილი είναι ყავს, εύκολα να τα მაგრამ υπομείνεις. ფიზიკურად არის რთული. Δεν είναι εύκολο να αντέξεις τις ασθένειές τους. ხან ერთი გახდება ავად, ხან მეორე Δεν είναι გახდება εύκολο ავად. να αντέξεις τις αταξίες τους. ხან ერთი ცელქობს, ხან მეორე Τα ცელქობს. σημερινά παιδιά σήμερα έχουν πολύ εγωισμό. თან დღეს ბავშვები ძალიან დიდი ეგოისტები გახდნენ Επιμένουν და სულ ყველაფერზე Βιώνουν უკან არიხევენ ως αληθινόν τρόπο ζει στην ανταρσία. და ჯანყი და ურჩობა აქვთ ცხოვრების Και წესად. μάλιστα ένα παιδί έφηβος που είναι 15 χρονών ήταν εδώ στο Αγιώρος με τον πατέρα του. ერთი 15 წლის ბიჭი ჩამოვიდა ერთხელ Ο οποίος ათონზე συνεχώς მამამისთან ერთად. αντιδράει ძალიან ურჩი. και απειλεί, θα σας σκοτώσω τους γονείς του. მშობლებს იმასაც ემუქრება დაგხოცავთ. Και όταν μου τον έφεραν εδώ, მოიყვანეს აქ ერთი სიტყვით, τον έπιασα έτσι, είμαστε μόνοι μας αυτός και εγώ. მეც გავიყვანე ცალკე ერთ-ერთზე Και του დავჭით. λέω, γιατί παιδί μου τα κάνεις αυτά, είναι δυνατόν να τα κάνεις მეუნები რა αυτά. Εσύ?» დაგიშავეს, მეთქი რანა ეს ცხოვრება, მეთქი რასაც აკეთებ. Και τι μου ομολόγησε. და რა მიპასუხა, იცით? Μου λέει, γέροντα, στις φιλίες μας έξω με τους συμμαθητές μας, ჩემ სამეგობროშიო გარეთ, ოჯახის გარეთ. προβάλλεται συνεχώς η ανθρωπιά, η ανθρώπινη προσωπικότητα φαίνεται και εκδηλώνεται με το να μην μας κάνουν ό,τι θέλουν οι άλλοι, ας είναι και οι γονείς μας. დღესო ჩვენო მოზარდებსო, ჩვენთვისო მოზარდებისთვისო არიო იდეალი ის ადამიანი, რომელიც არავის არ აძლევს უფლებას მას რამე ურჩიონ ან უბძანონო, Γι' αυτό თუნდაც κι εγώ- მშობლები იყვნენო. Και γι' αυτό και εγώ επηρεάστηκα από αυτούς όλους. და მეც ამ გავლენაში და ამ გარემოში ვარო. Και κάνω δυστυχή τη ζωή μου, μου είπε. და ჩემი ცხოვრებაც უბედურიაო. Και κάνω και δυστυχισμένη τη ζωή στους άλλους που είναι μαζί μου. და ვინც ჩემთან ერთად ცხოვრობს, მათაც ვაუბედურებ. Γι' αυτό και δεν θα ξεχάσω μια φορά που ερχόμουν από τη Θεσσαλονίκη στην Ιερισσό για να έρθω στο Άγιον Όρος. ერთხელ ისიც გამახსენდა თესალონიკიდან მოდიოდი მანქანით იერისოში. Έβλεπα κάτι იერისოდან რომ συνθήματα შემოსულიყავი ათონს. στους στήλους της ηλεκτρικής. და ცნობის მოყარეობით აქეთ იქით ვათვალიერებდი Το სხვადასხვა είδα μια-δυο პლაკატებს. φορές και έγραφε ένα σύνθημα. და ერთ დიდ პლაკატზე ეწერა: Θέλω ό,τι θέλω, με 3 τελείες. მინდა ის, რაც მინდა და სამი წერტილი ეწერა. Κύριε Λέισολο, τι πράγμα είναι αυτό. ვიძახი, უფალო შეგვიწყალე, რა უბედურებაა მეთქი ესა. Μετά προχωρώ μισό χιλιόμετρο, πάλι η ίδια πινακίδα. კიდე გავიდა ნახევარი κილომეტრი Και გავიარეთ αυτή ήταν კიდე. πιο μεγάλα γράμματα. უფრო დიდი ასოებით ეწერა: მინდა ის, Θέλω რაც ό,τι მინდა. θέλω, με 3 რაც მინდა αποσιοποιητικά. ის მინდა. Και με θαυμαστικό. და ძახილის ნიშნები კიდე. Κύριε Λέισολο, αυτό είναι προγραμματισμένο πράγμα, δεν είναι. Είναι πονηρό πράγμα. მაშინ დავფიქრდი, რომ ეს ბოროტება როგორ ჩანს Πηγαίνω πιο დაგეგმილი πέρα იყო. ένα χιλιόμετρο, πάλι το ίδιο. კიდე ერთ კილომეტრის შემდეგ კიდე იგივე იყო. Και ακριβώς ελπίδηκα πολύ. და გული დამწყდა. Γιατί ήταν ένα σύνθημα σατανικό αυτό. ეს არის სატანური ლოზუნგი. Θέλω ό,τι θέλω. ის მინდა, რაც მინდა, არავის არ ვეკითხება. Γιατί რატოა სატანური? θέλω να σχηροποιήσω το θέλημά μου. იმიტომ რომ მინდა ჩემი ნება კი Γι' არა, αυτό και ο ჩემი Χριστός სურვილი, μας βλέπετε, ο Χριστός ჩემი μας. სურვილი მინდა რომ ფესვე Ερχόμενος გაიდგა στη ჩემმა γη, სურვილმა. Έκανε ქრისტეს πολλά ნება კი არა πράγματα ο ჩემმა. Χριστός, ερχόμενος στη γη. მაგრამ ქრისტე რას ამბობს, როდესაც დედამიწაზე მოდის? Ένα πράγμα μας πρόβαλε με σαφήνεια τι ήθελε να κάνει. სულ რა სიმეორებდა, რა დაგვანახა ამ ქვეყანაზე მოსვლით ქრისტემ. Και μας είπε, ხაზი გაუსვა რას? ούκ ήλθον να πιω το θέλημα το εμών, იმისთვის კი არ მოვედიო, რომ ჩემი ნება აღვასრულო, ის αλλά το რაც მინდა θέλημα გავაკეთო. του πέμψαντος με πατρός. არამედ ის გავაკეთო, რაც ჩემს მამას Γι' უნდა. αυτό πόσον ο μοναχισμός σήμερα, με την διδασκαλία αυτή τη μόνιμη εκκοπή των θελημάτων, და ხედავთ, რომ მონაზნობაში ნების, ანუ სურვილების აღკვეთა არის πόσον ελκύει მუდმივი τη χάρη του საფუძველი. Θεού და ეს არის რაც აერთებს და και ახლობს πόσον ადამიანს όταν ღმერთთან. ζούμε την εχριστό ζωή, და როდესაც ჩვენს ქრისტეს მიერ υπάρχει ცხოვრებას μια χαρά ვეწევით, στο περιβάλλον, ჩვენს გარემოში სიხარული იმკვიდრებს, μια ειρήνη, შვიდობა იმკვიდრებს, μια ησυχία,
მყუდროება μια იმკვიდრებს, θεία αγάπη, საღვთო სიყვარული, ένας θείος πόθος საღვთო წადილი και προσεύχονται οι μοναχοί υπέρ όλης της οικουμένης. და მონაზვნები კი მთელი მსოფლიოსთვის ლოცულობენ Γι' αυτόν, ასეთ αδελφοί μου, გარემოში. Και εσείς όλοι που είστε μέσα στον κόσμο და ამიტომ ჩვენც მონაზვნებმაც და თქვენც ვინც πρέπει ერში να ცხოვრობთ, αγωνίζεστε ყველა ჩვენგანი უნდა και να გაისარჯოს μιμήσετε τους μοναχούς όση δύναμης, όση μην δύναμης. ერში მცხოვრებიც უნდა გაისარჯოს იმისთვის, რომ მონაზვნებს მიბაძოს. რაში? Γι' αυτό βλέπετε και οι Γουλμοτκίνε παλαιές βάση. γυναίκες. Εγώ θυμάμαι τη μάνα μου, η οποία έμεινε μοναχή στο τέλος. დედაჩემი მახსენდება, რომელიც Πόσα ბოლოს χρόνια იცით რომ ήσουν მონაზონი πόσα χρόνια გახდა. ήσουν μοναχή? 13 χρόνια έζησε μοναχή και ბოლო μετά 13 εκείνη. წელი მონაზვნად Και εγώ იცხოვრა. θυμάμαι που ήταν με το μαντίλι της, που ήταν με το μεγάλο φόρεμα, το μακρύ φόρεμα, δηλαδή και οι κοσμικοί άνθρωποι, σαν λαϊκή που ήταν. σαν λαϊκοί ζούσαν, εντυνόντουσαν σαν τους μοναχούς. ერში როცა იყო ჯერ და დაქვრივდა, სულ თავსაფარით იყო, გძელი კაბით, ფაქტიურად მონაზვნურად იყვნენ შემოსილები, მონაზვნები Πάντοτε იყვნენ ας ήταν შემოსილები. στον κόσμο. მიუხედავად Είχαν იმისა, რომ ეს συνταγισμό, ცხოვრობდა. την καθαρότητα, იმიტომ რომ სისუფთავე, სულიერი უბიწოება την იყო αγνότητα, მათთვის აუცილებელი რამ. τη σοφροσύνη, ქართულად το იგივე. σεβασμό, ეს βλέπεις, პატივისცემა სხვებისადმი ეს φιλούσαν, იყო გამჯდარი ქონდა όπως ყველას. φιλούσαν το χέρι, όπως φιλούν το χέρι οι αδελφοί μοναχοί στο γέρονταν ή οι αδελφές μοναχές στη γερόντισσα, იცით რომ როგორც მონაზვნები თავის წინამძღვარს πριν τη Θεία Κοινωνία παίρνουν ευχή. წმინდა ზიარების წინ Εγώ θυμάμαι τη μητέρα μου იგივე მახსოვს რომ που დედაჩემსაც εκοινωνούσε სანამ και ეზიარებოდა τουλάχιστον του κοινωνικού επροσκυνούσαν όπως οι μοναχοί ναι και φιλούσαν το χέρι της μάνας της უნდა ეკოცნა ხელი თავისი დედისთვის, του πατέρα της მამისთვის και της νονάς της. და ნათლისთვის. ანუ სანამ ეზიარებოდა ერის ხალხიც, Και τα βλέπω ხატებს τώρα που είμαι მოინოცავდნენ, μοναχός και როგორც λέω ესია πώς საბერძნეთში და επέδρασε η μοναστική კოცნიდან ζωή. ხელს მამას, Στην დედას და κοινωνική ζωή. ნათლიას. ანუ ყოველდღიურ ცხოვრებაში ბაძავდნენ მონაზვნებს. Γι' αυτό να μην ξεχνάμε ότι η ζωή έχει πολλές περιπέτειες. არ დაგვავიწყდეს, რომ ცხოვრებაში Έχει ბევრი δυσκολίες. თავგადასავალი და ბევრი სირთულე შეგვხვდება. Έχει εμπόδια. ბევრი Αλλά წინაღობა შეგვხვდება. δεν αδικούμαστε όταν είμαστε κοντά στον Χριστό. მაგრამ როდესაც ქრისტესთან ახლოს ვართ, არასდროს Και დავიჩაგრებთ. θυμούμαι εγώ τον γέροντα μου, τον γέροντα Ιωσήφ, ჩვენი მოძღვარი ბერი იოსები ვატობედელი που ამბობდა, από μικρός, από 15 χρονών είδε τον Χριστό. იცით რომ მან ბავშვობაში ნახა ქრისტე 15 წლის რო იყო. Και το γράφουμε αυτό στο βιβλίο του. ჩვენ წიგნში ეს ყველაფერი წერია. Το πήρε μεταφρασμένο στα Γεωργιανά. არის Και ქართულად όποτε ეს ακούσαμε წიგნი αρκετοί από εσάς το πήρετε και το διαβάσατε. და ვიცი რომ ბევრმა თქვენგანმა უკვე Αλλά εγώ σας წაიგეთ. χροτρέπω να το ξαναδιαβάσετε. იმას გირჩევდით კიდე წაგეკითხეთ. Γράφτηκε με Έλα. πολλά δάκρυα αυτό το βιβλίο ბევრი ცრემლით დავწერეთ ეს και წიგნი. κάναμε 3 χρόνια να το. 3 წელი წერდი γράψουμε. ამ წიგნს. Και βλέπει κανείς ότι όταν είδε τον Χριστόν ο γέροντας Ιωσήφ, და რას ვამბობდი რომ ბერმა როდესაც ქრისტე ნახა 15 წლისა, τότε του είπε ο Χριστός, მაშინ რა უთხრა ქრისტემ? Σοκράτη, έτσι λεγόταν το κοσμικό του όνομα. სოკრატეო, ეს იყო მისი საერო Τον სახელი. άνθρωπο τον έπλασα για να είναι αθάνατος. ადამიანიო, უკვდავად ყავს შექმნილიო. Γι' αυτόν, αδελφοί μου, θέλουμε να είναι ο σταυρός μας ελαφρύς. ამიტომ ჩვენც თუ გვინდა რომ ჩვენი ჯვარი Θέλουμε მსუბუქი να είναι ο იყოს, ζυγός μας Χριστός και το φορτίο ελαφρών. ჩვენი უღელი რო ტკბილი იყოს და ტვირთი მსუბუქი, Να προσβλέπουμε προς τον Χριστό. უნდა ქრისტესადმი კონდეს მზერა. Και όταν მუდმივად. προσβλέπουμε προς τον Χριστό, და როდესაც ასე ვართ θα მიმართულები ταυτιζόμεθα με τον ქრისტესადმი, Χριστό როდესაც თავს και ვაიგივებ τότε θα ქრისტესთან, კარგი, სული θα ანუ გვინდა βλέπουμε, მას მიემსგავსოთ, και τότε θα βλέπουμε την παρουσία του στην καρδιά μας.
მაშინ დავინახავთ მის თანყოფნას ჩვენ გულებშიც. Και τότε θα αυξάνει μέσα μας η πίστη της θεωρίας. მაშინ ჩვენში გაიზრდება ხედვის, ანუ ჭვრეტის რწმენა. Και τότε δεν θα μετράμε τα πράγματα στην οικογένειά μας λογικά. და ჩვენ ოჯახში მომხდარ პროცესებსაც არ დაუწყებთ ადამიანური თვალით ხედვას. Και τότε θα τα δίνουμε όλα στον Θεό. და მაშინ ყველაფერს ღმერთს ჩავაბარებთ ხელში. Και τότε θα τηρούμε επακριβώς αυτό που λέμε σε κάθε ακολουθία. და ასე განვახორციელებთ იმას, რასაც ყველა მსახურებაზე ვამბობთ. Εαυτούς και αλλήλους. თავი ჩვენი და ჩვენი თავიც და ერთმანეთიც და მთელი ჩვენი ცხოვრებაც ქრისტე ღმერთს Και შევეძ. τότε δεν θα υπολογίσουμε για την πολυτεκνία. Εκεί επανέρχομαι και εκεί τελειώνω. და უბრუნდები რა ჩვენ თემას, მაშინ იქნება ზუსტად Ούτε τα ისეთი მდგომარეობა οικονομικά, გვექნება, ούτε რომ τα οικονομικά. არ დავიწყებთ იმაზე ფიქრს, შევძლებთ Ούτε ბავშვების დაპურებას თუ Την არა, αντοχή μας. არც ფიზიკურ ჩვენ ძალებს Διότι გავითვალისწინებთ, βιώνουμε არც σε όλη τη ζωή ეკონომიკურ μας შესაძლებლობას, Ότι όσα έχουμε არამედ იმას, και όσα επιτύχαμε δεν εξαρτούνται რომ ούτε από τον θέλοντα, ούτε από τον ბავშვები τρέχοντα. გვეყოლება თუ არ გვეყოლება და რა წარმოემატები ცხოვრებაში თუ არა, Αλλά από τον იმაზე კი არ არის ελεούντα Θεό. დამოკიდებული, ვინ უფრო მეც დარბის და ვის Και უფრო τότε- მეტად უნდა, არამედ και τότε- ღმერთი როგორ გვეხმარება. Θα κάνουμε παιδιά όσα θέλει ο Θεός და και გავაკეთებთ θα μας βοηθήσει ο Θεός. და გავაჩენთ იმდენ ბავშვს, რამდენი Θα ღმერთს μας უნდა ευλογήσει ο და Θεός. ღმერთი დაგვეხმარება, Και θα επιτύχουμε. გვაკურთხებს და წარმატებასაც επιτύχουμε. მივახცევთ საბოლოო ჯამში. Και με την πολυτεκνία θα δοξολογείται ο Θεός. და Θα πληθαίνουν τα მრავალშვილიანობითაც μέλη της Εκκλησίας ღმერთი იდიდება. και εμείς θα προχωρούμε και γινόμεθα μέτοχοι της Βασιλείας των Ουρανών ხოლო ჩვენ και ზეცის εύχομαι και εγώ με სასუფეველის όλη μου την καρδιά ზიარები ως გავხდეთ. μέλη της Βασιλείας των Ουρανών να υποδοχθούμε και τα παιδιά μας. და როდესაც ჩვენ თვითონ გავხდებით ზეციური სასუფეველის წევრები, იქ შევხვდეთ მომავალში ჩვენ შვილებს. Χριστιάχτα. ქრისტე აღთქა. Νομίζω πάτε Θεόδωρο να σταματήσουμε εδώ γιατί βλέπω το ρολόι მამა თეოდორე, მგონია ჯობია გავჩერდე ხა, იმიტომ რომ και να საათს δεχθώ უყურებ, τις ερωτήσεις των αδελφών. რომ ჩვენ ძმებსაც ქონდეთ კითხვის დასმის Ότι κάποιος შესაძლებლობა. μου είπε που καταλαβαίνει, λέει μην μιλάς πολύ, μου λέει. ვიღაცა მირჩია, ვინც იცის ეს საქმეები, რომ Για δεν მაინდა-მაინც ვერს έχεις ვილაპარაკობ. ευκαιρία να σε ρωτάνε. ჯობია ხავს რომ იცო მეტი საშუალება რომ კითხვები დასვას. Και εγώ άλλο που δεν θέλω να μιλώ και πολύ. და მეც ეგ მინდოდა და Το βρήκα αυτό σαν საბაბი მომეცა δικαιολογία რომ και κάνω ნაკლები υπακούει. მელაპარაკ. და Το βρήκα αυτό ვემორჩილები. σαν δικαιολογία και κάνω υπακούει. მეც Υποτίθεται. ხა იმას თავს ვიმართლებ რომ ვითომ იმის რჩევით და ამიტომ გავჩერდები. Γέροντα, θα ήθελα να μιλήσει ο πατήρ Θεόδωρος. Μάλιστα, მამა თეოდორე μάλιστα. გისმენთ. Μαμά Θεόδωρε, Χριστιάχτα. Το μικρό... მამა თეოდორე მიკროფონი ჩართეთ. უთნები. აი ხა მეგოჩაი. ჭეშმარიტად აღსდგა. ალηθოს ანესტი. Αμήν, αμήν. დამლოცეთ მამაო. ამევლოგით ლეგისთ. მით უმეტეს მე არ ვისაუბრებ ბევრს. Εγώ πόσο μάλλον θα μιλήσω σύντομα. უბრალოდ ჩვენთვის საქართველოს ქართველებისთვის, ქართველი ქრისტიანებისათვის, ალბათ ასევე ბერძენი ქრისტიანებისათვის და ყველა საერთოდ ყველა ქრისტიანისათვის ეს მრავალშვილია ოჯახის შვილების რაოდენობა, მრავალშვილიანობა ეს საერთოდ პრობლემა არის. ესე მგონია დღეს მთელ საქრისტიანოში. Εγώ νομίζω ότι για μας τους Γεωργιανούς χριστιανούς, όπως και στους Έλληνες χριστιανούς και γενικά όλους τους χριστιανούς παγκοσμίως, πολυτεκνία σήμερα έγινε πρόβλημα. ქრისტიანულ სივრცეში საქართველოს მაგალითზე თუ ვიტყვით და ზოგიერთი ქვეყნის რომელიც ისტორიას ასე თუ ისე ვიცი, სანამ ქრისტიანობა ყვაოდა ქვეყანაში, შვილები ბევრი იბადებოდა. Εγώ όσο ξέρω από την ιστορία της χώρας μου και γενικά των χωρών που έχουν χριστιανικό παρελθόν, όταν η χριστιανοσύνη άνθησε σε κάποια χώρα, οι οικογένειες ήταν πολύτεκνες. რწმენის შემცირებასთან ერთად ბავშვებსაც ქრისტიანები აღარ აჩენენ.
Análogamente miosi της πίστεως μειώνεται και ο αριθμός των παιδιών στις οικογένειες. Συμφωνώ απόλυτα. Აბსოლუტურად გეთანხმებით. ეს ნიშნავს ესე იგი იმას, რომ ოჯახი როგორც ქრისტიანული ოჯახი, როგორც საიდუმლოება არის ერთგვარი ილუსტრაცია სახთეს ჩვენი ქრისტიანობისას. Άρα εμείς μπορούμε να συμπεράνουμε από αυτό ότι η απουσία και η μικρή παρουσία των πολύτεκνων οικογενειών δείχνει την εικόνα της χριστιανικής μας καταστάσεως. Πνευματικής κατάστασης. თქვენი სიტყვა მამა ეფრემ და თქვენთან ამ საკითხზე ურთიერთობა ძალიან დიდი დახმარება იქნება როგორც ჩვენი ქვეყნისთვის, ჩვენი სამრევლოსთვის, ისე ყველა მართლმადიდებელი ქრისტიანისათვის. დიდი მადლობა ამისთვის. Γι' αυτό η ομιλία σας και γενικά η συνάντησή μας σήμερα πάνω σε αυτό το θέμα και ο λόγος σας για την πολυτεκνία θα είναι μεγάλη βοήθεια και για μας, για την ενορία μας, αλλά πιστεύω ότι για όλους τους χριστιανούς παγκοσμίως. მეც დავამთავრეთ ჩემი სიტყვა. Αυτά ήθελα να σας πω εν συντομία. Ბოლოს უბრალოდ პირად მადლობას გიხდით მამა ეფრემ იმ კეთილი სიტყვებისათვის და ურთიერთობისათვის. Ένα ευχαριστώ θέλω απλώς να σας πω προσωπικά και για την σχέση που έχουμε και για το λόγο σας, για την παρουσία σας, για το καλό λόγο που είπατε και ότι έχουμε επαφή μεταξύ μας. Πάτερ Θεόδωρε, έχουμε και το νέο βιβλίο. Იცით მამა თეოდორე, რომ ახალი წიგნიც გამოვიდა. Თქვენი მოსახელე წმინდა თეოდორე სიკეონელის Παρακαλώ να το πάρετε, διότι είναι πολύ ωραίο βιβλίο, πολύ επιμελημένο. ძალიან კარგი წიგნია, ძალიან გულმოდგინედ არის Είναι πολύ θαυμαστή η ζωή αυτού του ανθρώπου. საოცარი ცხოვრება აქვს ამ კაცს, ამ წმინდას. Εγκυμήθη ακριβώς πριν την εορτή του Αγίου Γεωργίου. და გარდაიცვალა წმინდა გიორგის წინადრეს. Του είπε ότι θα βρεθούμε μαζί στη γιορτή μου. წმინდა გიორგიმ გაამზადა და წაიყვანა თავისი Και το λέω დღესასწაულის αυτό διότι ο წინადრე. προστάτης της χώρας σας είναι ο Άγιος და Γιώργος. ვიფიქრეთ, რომ რადგან თქვენი ქვეყნის მფარველი წმინდა Είναι გიორგია, θαυμαστός ο βίος, θα το δείτε. გასაოცარი წმინდანია და გასაოცარია Και მისი ο πατήρ ცხოვრება. Θεοδόκος προσπάθησε και έβαλε και χάρτες μέσα και από όλα, το οποίο είναι πολύ επιμελημένη εργασία και βοηθά πάρα πολύ τον αναγνώστη να προσγειωθεί που βρίσκεται και που είναι και που έζησε ο Άγιος Θεόδωρος. მამები გაისარჯენ და ისეთი დიდი გულმოდგინებით შეკრიბეს მასალა ამ წიგნზე, რუკებიც აქვს სპეციალური დართული, რომელიც სხვა ენაზე გამოცემებს არ აქვს და ადამიანს შეუძლია ჩაერთოს ამ სივრცეში, სადაც ცხოვრობდა ეს წმინდანი უფრო ადვილად. Γι' αυτό παρακαλώ πολύ έτσι να το πάρετε αυτό. გირჩევთ, რომ ეს წიგნი შეიძინოთ. Και εμείς βέβαια το λέμε και από εδώ ότι όσα κέρδη έχετε θα τα πάρει η μονή του με τον πατέρα Ιωάννη εκεί, διότι έχουν τόσες πολλές და ανάγκες. იცით, რომ რა შემოსავალიც ექნება ამ წიგნს, ყველაფერი ჩვენ საყვარელ მამა იოანეს მონასტერს უნდა გადავცეთ მერე, იმიტომ რომ დიდი მონასტერია და ბევრი პრობლემა აქვს. Ναι, και όλα τα βιβλία μας εκεί, ό,τι μείνουν τα παίρνουν εκεί οι αδελφές. დიდი სიხარულით ამათ Πάρα πολλές έξοδα και δυσκολεύονται πολύ. უზიარებთ, რაც შეგვიძლია, იმიტომ რომ მონასტერს ყოველთვის ბევრი პრობლემა და ბევრი საჭიროება აქვს. Και το άλλο το βιβλίο, πατέρ Θεόδωρο, που το ξέρετε, η μυσταγωγία προσευχής του γέροντα Ιωσήφ. Μυσταγωγίაც იცით, ესამე. Και αυτό έτσι, να το πάρουν και να το διαβάσουν λέξη προς λέξη. ეს ისეთი წიგნია, რომელიც კაცმა სიტყვით ძალიან ყურადღებით უნდა წაიკითხოს. Είναι η μόνη μετάφραση που βγήκε σε άλλη γλώσσα εκτός από την ελληνική, αυτή τη στιγμή είναι η γεωργιανή. დღევანდელ დღეს მისტაგოგია მხოლოდ ქართულად არსებობს, ბერძნულის Ο გარდა. βίος του είναι και στη ρουμάνικη γλώσσα από τις αδελφές ბერი იოსების Τις μονές ცხოვრება διακονές. რუმინულადაც არის και στα ουκρανικά υπάρχει. και στα ουκρανικά და υπάρχει. τώρα. უკრაინულად გადაითარგმნა Αλλά კიდე ακόμα ბიოგრაფია. αυτό το βιβλίο οι αδελφές της Μονής Διακονές στη Ρουμανία δεν το έχουν έτοιμο. Θα το მაგრამ έχουν. მისტაგოგია ჯერ ვერ Σε λίγο მოასწრეს καιρό θα το რუმინულად έχουν, ეთარგმნა. πιστεύω. იმედი მაქვს რომ მალე იქნება. Ναι, για να ωφεληθεί ο κόσμος. და Διότι სარგებლობს τέτοια βιβλία νομίζω ότι είναι πολύ επωφελή για όλους μας. გონია რომ ასეთი წიგნები ყველა ჩვენგანისთვის ძალიან Και οι სასარგებლოა. προσευχές του γέροντα που τις απομακροφωνήσαμε όλες και τις έχουμε είναι μόνο που τις διαβάζεις κλαις.
ბერი იოსების ლოცვები, რომელიც ამ წიგნის მეორე ნაწილშია, კაცმა მარტო არაფერი რო არ წაიკითხოს, მარტო მისი პირადი ლოცვები უკვე სულიერი ცრემლებს ღრის. ჩვენმა სამრევლომ ეს მამა იოსებზე ორივე წიგნი გვაქვს და ჩვენთან იყიდებოდა კიდევაც ძალიან შეიყვარა. Это Библия κυκλοφόρησαν στην ενορία μας οι άνθρωποι τα αγάπησαν πολύ. Και το τρίτο κυκλοφόρησε. Μόλις. Μόλις το. Μέσαμε წიგნმა ჯერ ვერ მოასწრო. რაც შეეხება მესამე წიგნს, ჩვენ ველოდებით ესე იგი მოუთმელად და ჩვენ მის რეალიზებასაც შევუწყობთ ხელს თეოდორე სიკიანელს გულისხმობ და მინდა მადლობა გითხრათ იმისათვის რომ მამა თეოდორს მადლობა უთხრა და თქვენ რომ მამა თეოდორს ეძლევა საშუალება რომ ესეთი წიგნები გვითარგმნოს. Τώρα με πολύ πόθο περιμένουμε το τρίτο βιβλίο του Αγίου Θεοδόρου και θέλω να σας ευχαριστήσω και για αυτό Πρέπει να το προβάλλεις, διότι έχεις το όνομά του εσύ. Ταν თქვენი σεχνιάριο. Το ότι δίνεται στους πατέρες την ευκαιρία να ασχολούνται με τις μεταφράσεις και αυτό θέλει χρόνο και δυνατότητα. Τώρα ετοιμάζουμε και τις επιστολές του Αγίου Ιωσήφ του Ησυχαστού, όλες που έχουμε, να τις μεταφράσουμε. Νέλα Γκουίντα Μερέ Ιωσήφ Ησυχαστής και τη βιογραφία πρώτα. Και το βίο πρωτίστως. Ιωσήφ Ησυχαστής χόρεμπα γαμότσετα μερέ μισή წერίλεπη. Ο γέροντας Ιωσήφ έγραψε το βίο του έτσι με έναν πολύ θεολογικό τρόπο, πολύ βαθύ τρόπο. Ჩვენმა ბერმა იოსებმა იოსებ ησυχასტის ბიოგრაფია დაწერა სხვანაირად. Και θα σας αρέσει πάρα πολύ. ღვთისმეტყველურად და მგონია მოგეწონებათ. Αγαπούμε τους Γεωργιανούς, Πάτερ Θεόδωρε. Μάμα Θεόδωρε, ჩვენ ქართველები πολύ τους გვიყვარს. Γεωργιανούς αδελφούς. ძალიან გვიყვარსო ქართველები. Διότι είναι πονεμένοι άνθρωποι, იმიტომ რომ მრავალ ნატანჯი ხალხი ხართ. αδικημένοι άνθρωποι დაჩაგრულები ხართ. και πολλοί τους εκμεταλλεύτηκαν. და ვისაც არ ეზარებოდა ხელს წამოკრავდათ Αλλά ο ხოლმე. Θεός είναι μαζί σας. მაგრამ მიუხედავად ამისა ღმერთი მუდამ თქვენთან ერთადაა. მადლობა ამ სიყვარულისთვის და ნდობისათვის. Ευχαριστώ για την αγάπη σας και την εμπιστοσύνη που έχετε. Άννα Μόντεμπατζε. Άννα, μικροφωνή τσάρτη. Μοντεμπάτσε. Дамуцეთ мама. Ευλογείτε γέροντα. Ο Κύριος, πώς το λέμε, Κύριος. Εντάξει. სამშვილი მყავს. ასეთი კითხვა მაქვს. რა უნდა გავაკეთოთ, რომ ცოლ-ქმრულ ურთიერთობაში სიყვარული მარადმზარდი იყოს და როგორ აისახება ეს შვილებს? Τι πρέπει να κάνουμε ώστε η αγάπη μεταξύ των συζύγων όλο και να αυξάνεται και να επηρεάζει αυτό μετά τα παιδιά θετικά. Να αγαπούμε τον Χριστό. Του κατς Χριστέ ούχαρς με ουγλέτσου. Όσον αγαπούμε τον Χριστό, η αγάπη που έχουμε προς τον Χριστό επεκτείνεται και μεταξύ μας. Τότε ράτς μετά του ούχαρς Αδάμιανς Χριστέ εις σιχάρουλη μέρα Δεν υγουρεύα που υπάρχει έλασε. αληθινή αγάπη χωρίς να αγαπούμε τον Χριστό. ნამდვილი სიყვარული არ არსებობს ქრისტესადმი სიყვარულის ზიარი რო არ იყოს Και ის. αυτό το ξεχνάει ο πολλής κόσμος. ეს არის ის რაც დღეს ადამიანებს ავიწყდებათ. Διαβάζω κάτι μηνύματα των πολιτικών σε διάφορες χώρες დღეს και στη δική μας χώρα. პოლიტიკოსებს სხვადასხვა Που ლოზუნგებს λένε για την წარმოაჩენენ αγάπη. ხოლმე. Γιατί... სუვითომ სიყვარულზე ლაპარაკობენ, Και τα διαβάζω και στενοχωριέμαι. მაგრამ გული მწყდება, იმიტომ რომ არ არის ეს νამდვილი σιყვარული. Δεν μπορούμε να μιλούμε για την αγάπη შეუძლებელია κაცმა αν δεν είναι სიყვარულზე κέντρο της ζωής ლაპარაკოს μας ο Χριστός. ისე რომ ამ სიყვარულის ზიარი არ იყოს ქრისტესადმი სიყვარული. Γι' αυτό χρειάζεται αγάπη για τον Θεό. ამიტომ Πρέπει να ζούμε πνευματική ζωή. უნდა გვიყვარდეს ღმერთი, გვიყვარდეს ქრისტე, უნდა Και αν έχουμε ვიცხოვროთ αληθινή სულიერად αγάπη οι σύζυγοι μεταξύ, და როდესაც ესეთი ნამდვილი სიყვარული გვაქვს θα ერთმანეთში, ανέχεται ο ένας τον άλλον თუ νამდვილი სიყვარული გვაქვს και ονόμα ერთმანეთში, της αγάπης του ეს Χριστού. იმას ნიშნავს, რომ ერთმანეთს უთმენთ Αυτός είναι ο ქრისტეს επιτυχημένος სიყვარულისადმი. γάμος, κόρη μου. Ποιος? Αυτός είναι ο επιτυχημένος γάμος. წარმატებული ოჯახი ეგ არის, სადაც Ο მეუღლები, επιτυχημένος γάμος δεν είναι άντρας και γυναίκα να είναι τέλειοι სადაც მეუღლები ერთმანეთს ქრისტეს και ο სიყვარულისთვის καθένας έχει τις უთმენენ. αδυναμίες του, იმიტომ რომ ორივეს აქვს αλλά εν სისუსტეები, ονόματι της αγάπης του Χριστού იდეალური ადამიანები არ περιχωρεί ο ένας არსებობენ, στον άλλο. მაგრამ ქრისტეს სიყვარულის გამო უთმენთ ერთმანეთს და დაუთმობთ ერთმანეთს. Parece que
Είναι ωραία τα παιδάκια, σε χαριτωμένα. ლამაზი ბავშვები ყავთ. დიდი მადლობა. ευχαριστώ πολύ. Νίνο Κούρατσβილი. ნინო ყურაშვილი მიკროფონი ჩართოთ. დაგლოცეთ. გებლეგით. ჩვენ 7 შვილი ყავს და ესეთი კითხვა გვაქვს. Έχουμε 7 παιδιά. Έχουμε 7 παιδιά και πάντα διορωτόμαστε πώς να τα ανατρέφουμε. როგორ ავზარდოთ? Με φόβον Θεού πάντα. Με φόβον Θεού. ღმერთის შიშით უნდა აღზარდოთ ბავშვები. ίσως θέλει να προσθέσει κάτι. დიახ. ისე რომ შინაგანი სიწმინდე შეინარჩუნონ. Πώς να ανατρέψουμε τα παιδιά έτσι ώστε να διατηρήσουν την εσωτερική αγνότητα. Να τα στέλνετε από μικρά να εξομολογούνται. Σαν πατάρები არიან, აღსარებაზე ატარეთ. Το παιδί στην ουσία είναι από 5 χρονών. 5 წლის ბავშვს უკვე შეუძლია აღსარება Πρέπει να თქვას. μάθει να εξομολογείται. 5 წლის ბავშვმა უკვე Εγώ აღსარების εξομολογώ παιδιά 5 χρονών. მეც ვიღებ აღსარებას 5 წლის ბავშვებიდან. ბავშვებისგან. Και διασκεδάζω μαζί τους, ვერთობი კიდევაც, αλλά δεν τους μιλώ σαν είναι παιδάκια. მაგრამ არ უნდა ელაპარაკოს Σαν მღვდელი είναι როგორც μεγάλοι άνθρωποι. ბავშვებს, არამედ უნდა Τους ელაპარაკოს αρέσει როგორც πολύ και დიდ χαίρονται και კაცებს. συζητούν. დიდ ადამიანებს და Και μου λένε ამათაც πολύ καλές მოწონდეს. γνώμες που και εγώ ωφελούμαι από τις γνώμες τους. და საინტერესოა მათთან საუბარი და ძალიან ხშირად მეც პირადად სარგებელს ვიღებ Και ხოლმე χαίρομαι ბავშვებთან πολύ μαζί ლაპარაკის. τους. და მიხარია კიდევაც ესეთი ურთიერთობა. მადლობა. ευχαριστώ. Λιά Κβάρατσχέλια. εντάξει. დამლოცეთ მამა. გეუბნებით. Ο Κύριος. მე სამი შვილი გვყავს, ეს უფროსი ბიჭია. ესეთი შეკითხვა მაქვს, რა უნდა გავაკეთოთ იმისათვის განსხვავებული ასაკის ბავშვებთან, რომ ერთად ქრისტეს სიყვარულით და ერთობით შევძროთ ცხოვრება. Έχω 3 παιδιά, αυτός είναι ο μεγαλύτερος. Πώς πρέπει να, επειδή έχουν διαφορετικές ηλικίες, διαφέρουν στην ηλικία, πώς να ενωθούμε, πώς να βρούμε το συνδετικό κρίκο σε αυτή, δηλαδή κάτι που θα είναι κοινό και σε όλες τις Ο ηλικίες. Χριστός είναι που μας συνδέει με όλους και με όλα. Ქრისტე, როდესაც არის ოჯახში, ყველას და Να τα ყველაფერს μάθεις τα παιδιά σου აერთიანებს. να προσεύχονται. ასწავლეთ ბავშვებს ლოცვა, Να τα μάθεις να νηστεύουν. ასწავლეთ მარხვა, Να τα μάθεις να εξομολογούνται. ასწავლეთ აღსარება Να τα ბავშვებს. μάθεις να κοινωνούν το Χριστό. το σώμα აღსავლეთ και რომ το უყვარდეთ νου τους. ზიარება. Και τότε θα δεις πώς θα φωτίζονται από το Θεό και να έχουν αγάπη και μεταξύ და τους, მერე, როდესაც αλλά ასე και στους ცხოვრობენ, γονείς τους και σεβασμό. გონებაც უნათლდებათ, პატივისცემაც აქვთ და ერთმანეთშიც მიუხედავად ასაკების Και πάντα να განსხვავებისა τους ერთდები. μιλάτε για τους βίους των Αγίων. და ბევრი წმინდანთა ცხოვრებები უკითხეთ ხოლმე. Είναι αδιανόητο η μάνα και ο πατέρας να μην εξηγήσουν στο παιδί τους για το βίο του Αγίου που φέρουν το όνομά του. Είναι განსაკუთრებით αδιανόητο. არ შეიძლება არანაირად რომ ბავშვმა არ იცოდეს იმ წმინდანის ცხოვრება, ვის სახელსაც ატარებს. უნდა იცოდეს და თან უნდა აუხსნათ განუმარტოთ რაღაც მომენტები ამ წმინდანების ცხოვრებიდან. Χριστό. Ματλούπα. Γιώργη Κούτσισβილი. Μάλιστα. Გიორგი ხუციშვილი მიკროფონი. Χριστός Ανέστη καιρόν τα ευλογείτε. Αληθώς Χριστέ, ανέχτη. ჭეშმარიტად ავთქ. ჩვენ 4 დედმამიშვილი ვართ. მადლობელი ვარ ჩვენი ოჯახის დალოცვისთვის დღეს. Είμαστε 4 αδέλφια εμείς. Ευχαριστούμε που μας ευλογάτε σήμερα τους πολυτέχνους. მაქვს ესეთი კითხვა, რა პრაქტიკულ რჩევებს მოგცემთ მრავალშვილიან ოჯახებს, რათა ყოფით ცხოვრებაში უკეთ შევიმეცნოთ ქრისტე. ანუ ყოფით ცხოვრებაში უკეთ შევიმეცნოთ ქრისტე. Τι συμβουλή θα μας δίνατε ως πολυτέχνους στην καθημερινή ζωή, ποια πρακτική συμβουλή θα μας δώσετε, πώς να επιγινώσκουμε τον Χριστό στην καθημερινή ζωή μας καλύτερα.
Να πω αυτόν του Αγίου Χρυσοστόμου που τα περικλεί όλα. ივანე ოქროპირის სიტყვა ყველაფერს მოიცავს. Πάντων απολαύσατε, ყველაფერის გემოიხილეთ, αμαρτίας απόστητε. მხოლოდ ცოდვას განეშორეთ. Αυτό τα περικλεί όλα. ამაში არის ყველაფერი Δικαιούται ο κάθε άνθρωπος να κάνει οτιδήποτε εκτός από αμαρτία. ყველაფერი τότε είναι შეგიძლიათ του Θεού. გააკეთოთ და გამოცადოთ ცოდვის გარდა. Και τότε βασιλεύει ο Χριστός στο σπίτι და του. როდესაც არ არის ცოდვა და არის ქრისტე, მაშინ მეფობს ქრისტე ოჯახში. Ευχαριστώ πολύ κύριε Άντρα. Παντλούπα. Archil Kurashvili. არჩილ ყურაშვილი. მიკროფონი ჩართეთ. დამოცეთ მამა ევლეგი Ο Κύριος. მამა მე სამი შვილი მყავს და თუ შეიძლება მიპასუხოთ თანამედროვე ეპოქაში რა არის შვილების სწორად და ამავდროულად თავისუფლად აღზრდის გარანტი Έχω τρία παιδιά. Αν μπορείτε να μου πείτε γέροντα ποια είναι εγγύηση της σωστής αλλά ταυτόχρονα ελεύθερης ανατροφής των παιδιών στο σύγχρονο κόσμο. Να τους μιλάς να αγαπήσουν τον Θεό. Σου იმაზე უნდა ელაპარაკოთ ბავშვებს, რომ Να αγαπήσουν τον უნდა Θεό. უყვარდეთ ღმერთი. Και όπως είπα και προηγουμένως, θα τα οδηγήσετε από την αρχή და როგორც στη μυστηριακή ζωή της და Εκκλησίας. როგორც უთხარი წინას სხვა ჩვენ ძმას უნდა ბავშვობიდანვე ეკლესიის საიდუმლოებებთან გაშინაურდნენ ბავშვები. Είναι φοβερό πράγμα, Αρσίλ. Διάφοροι γονείς έρχονται και μου κάνουν παράπονα για τα παιδιά τους. მოდიან ხოლმე ზოგჯერ მშობლები და ჩივიან თავის შვილებზე. Λέγω εγώ στον πατέρα, ας πούμε. მე კიდე ვეუნები ვთქვათ მამას. Εσύ είσαι χειρότερος από τα παιδιά σου. მეუნე ისუნ. Ήσουν. როცა მაგხელა იყავი მეთქი, Εσύ მაგაზე უარესი იყავი. είσαι ένας μεγάλος αλήτης. უფრო დიდი Τι έδωσες, τι παιδαγωγία έδωσες στα παιδιά σου και έχεις παράπονα τώρα. როგორც გაზარდე მეთქი ბავშვები, იმას მოიმკიეხა. Διότι τώρα με αυτός ήθελε στο Χριστό μετά στα 50. არიან ადამიანები იცით 40 Αλλά πριν όμως წლის მერე ήταν მოდიან ქრისტესთან ეკლესიაში. πολεμούσε την εκκλησία. მაგრამ მანამდე ხო ჩვენი ცხოვრებით Και ვებდით τα παιδιά του άκουγαν που κοροϊδεύε τους ιερείς. და ბავშვებსაც ესმოდათ που κοροϊδεύε τους ανθρώπους დაცინოდა του Θεού. თავის დროზე Τα άκουγαν მღვდლებს στο და σπίτι. დაცინოდა Γιατί ეკლესიას θέλεις να γίνουν τα παιδιά. და ბავშვებიც ასეთივე გაიზარდა. Πρέπει να γίνεται κατήχηση σωστή από μικρά τα παιδιά. ანუ ყველაზე მთავარი არის რომ სანამ პატარები არიან სწორი სულიერი აღზრდა ქონდეთ Το ბავშვებს. πρώτο σχολείο, το πρώτο μορφωτήριο είναι το σπίτι, η οικογένεια. პირველი სკოლა და პირველი სასწავლებელი ყველასთვის არის ოჯახი. Η πρώτη διδάσκαλη είναι ο πατέρας και η μάνα. ბავშვების პირველი მასწავლებლები არიან დედა და მამა. Εγώ είμαι τώρα 66 χρονών, Αρτσίλ. მე არჩილ 66 წლისა ვარ. Και θυμάμαι η αγράμματη μητέρα μου მახსოვს ის ჩემი που τέλειωσε το δημοτικό σχολείο του. დედა Τέλειωσε. ბევრი განათლება Μου έλεγε ჰქონდა μερικές მიღებული. συμβουλές που δεν θυμούμαι τώρα που είμαι μοναχός. Τόσα რაღაცა χρόνια. რჩევებს რომ Και δεν აძლევდა θυμούμαι και ბავშვობაში ωφελούμε. დღეს მახსენდება მონაზონს და უკვე ასაკში შესულს და დღეს ვიღებს სარგებელს მაშინდელი მისი რჩევებისგან. Επειδή οι γονείς είναι θεσμικά όργανα της χάριτος, ეს რატო ხდება? იმიტომ ο რომ λόγος τους έχει βαρύτητα მშობლები ბავშვებისთვის არიან κάθεται στην საკანონმდებლო καρδιά ორგანოები, სულიერი საკანონმდებლო ორგანოები. და ამიტომ მათ სიტყვას სხვა ძალა აქვს ბავშვებისთვის. αν είναι κατά Θεό λόγος πολύ καλά, და თან თუ ღმერთის მიერია სიტყვა, უფრო კიდე დიდი αν δεν ძალა είναι აქვს. κατά Θεό θα είναι οπωσδήποτε κατά διάβολο და თუ ღმერთის მიერი არ არის და και სატანურია πάλι რამე κάθεται στην სიტყვა, καρδιά μας. ბალი Και πάλι κάθεται στην καρδιά μας. ის ცუდ სიტყვასაც რო ვეუბნებით ბავშვებს, ის სიტყვაც უფრო უჯდებათ. Και καταλαβαίνεις. და ამიტომ პასუხისგებლები ვართ პირველ რიგში ჩვენ ბავშვებს. მადლობა არისტო. Ada Tapadadze. ანა ტაბატაძე, მიკროფონი ჩართეთ. ქრისტე აღსდგას, დამულცეთ.
ქრისტოს ანესტი. αληθώς ανέστη. ჭეშმარიტად აღ. ჩვენ სამი დედმამიშვილი ვართ და მაქვს ესეთი შეკითხვა. შეიძლება იყოს თუ არა ესეთ შემთხვევაში დადუმებაზე მეტად თავის მართლებაა საჭირო. Είμαστε τρία παιδιά και μια πρακτική ερώτηση έχω. Υπάρχουν περιπτώσεις όταν πιο πολύ από την σιωπή χρειάζεται δικαιολογία εκ μέρους του ανθρώπου. Πρέπει να δικαιολογηθεί παρά να σιωπήσει. Εξαρτάται από την περίπτωση. Κάτσνια შემთხვევას. Εάν δεν τον πειράζει να σιωπήσει, Თუ შეუძლია რომ გაჩუმდეს είναι და καλό να მოიწმინოს, σιωπήσει. ჯობია რომ მოიწმინოს. Εάν όμως επειδή σιώπησε, μετά έχει τέρτη μέσα του γιατί να σιωπήσει, Δερτή δηλαδή βραζή. ναι, έχει πίεση μέσα του και στενοχώρια γιατί να σιωπήσει, მაგრამ τότε თუ καλύτερα να გაჩუმდა, μιλήσει. მაგრამ შინაგანად მე ღელავს და ვერ ისვენებს რომ რატო გაჩუმდა, ჯობია თქვა სათქმელი. დიდი მადლობა. Ευχαριστώ πολύ. Κέτεβαν Λόμιτζε. ქეთევა ლომიძე, მიკროფონი ჩართეთ. გამლოცეთ. ევლევიდე ერთ. Ο Κύριος. ჩვენ 4 დედმამიშვილი ვართ. Είμαστε 4 αδέρφια. Εσύ είσαι η πρώτη, შენ რა ნომერი ხარ? მეორე. δεύτερη είμαι. α, δεύτερη. Εγώ ήμουν ο πρώτος. მე პირველი ვიყავი. ვარ. ესეთი კითხვა მექნება შვილების ზოგადად ბავშვების სულიერი მომწიფებისთვის რამდენად დიდი მნიშვნელობა აქვს ოჯახში საერთო ლოცვას, ერთობლივ ლოცვას. Η ερώτηση μου είναι πόση σημασία έχει η κοινή προσευχή στην οικογένεια στο να οριμάσουν τα παιδιά σωστά και εγκαίρως. Πολύ μεγάλη σημασία. ძალიან დიდი მნიშვნელობა აქვს. უმთავრესი. Τότε γίνεται ακριβώς αυτό που λέει ο Άγιος Χρυσόστομος, ότι η οικογένεια πρέπει να γίνει κατοίκον εκκλησία. Როგორც ამბობს იოანე ოქროპირი, ზუსტად საერთო ლოცვა ის, რაც უწყობს ხელს ოჯახს იმაში, რომ გახდეს სახლის ეკლესია. Και όπως είπε ο Χριστός, და როგორც ქრისტემ όπου οι თქვა, δύο ή τρεις συνηγμένοι στο εμόν όνομα, სადაც 2 და εκεί είναι το 3 μέσο αυτόν. სადაც 2 და 3 კაცი შეიკრიბება ჩემი სახელით, მეც მათ შორის ვარო. Άρα η κοινή προσευχή φέρνει τον Χριστό μεταξύ μας. ანუ თქვენი საერთო ლოცვა ქრისტეს παρόν ο იზიდავს Χριστός. თქვენ ოჯახში. ქრისტე არის თქვენ შორის. Αοράτος συνών. უხილავად თანამყოფი. მადლობთ. Ευχαριστώ. Σαλόμι Κούρας-Μπετιάνη. სალომე, მიკროფონი ჩართეთ. დამლოცეთ მე უფრო. ჩვენ ვართ ლევი. 4 დედმამიშვილი. Είμαστε 4 αδελφιά εμείς. Να ζήσετε, να ζήσετε. Ღმერთმა გაცხონოთ ყველაო. Αλλά εμείς το λέμε και κειμένος αυτό. Να ζήσετε λίμες. Διάχ. Τι λέμε στους νότες. Δεν λέμε. Ναι. Διάχ. ესეთი კითხვა მაქვს, როგორი უნდა იყოს მორწმუნე ადამიანის ურთიერთობა თავისი არაეკლესიური ოჯახის წევრების მიმართ? Ποια σχέση πρέπει να έχει ένας πιστός με τα μέλη της οικογένειας που δεν είναι της εκκλησίας, που είναι άπιστοι. Να τα αγαπά, Უნდა να μην γიყვარდეთ, τα αποστρέφετε ზურგი არ უნდა შეაქციოთ και με έναν μυστικό τρόπο და η საიდუმლოდ ζωή του να είναι μια αληθινή μαρτυρία Ιησού Χριστού στο σπίτι. და თქვენი ცხოვრება უნდა იყოს ქრისტეს მოწმობა. Και αυτό είναι το μεγαλύτερο κήρυγμα. და როდესაც თქვენი ცხოვრება არის ქრისტეს ცოცხალი და საიდუმლო მოწმობა, ეს არის ყველაზე საუკეთესო ქადაგება მათვისაც. დიდი მადლობა. Ευχαριστώ πολύ. Νίνο Μεφαρισβίλη. ნინო, მიკროფონი ჩართეთ. ნინო, Νίνο, ჩაერთო. დამიცეთ. ევლეგით. ο Κύριος. ჩვენ სამი დედმამიშვილი ვართ და ესეთ შეკითხვა მექნება. როგორც ვიცით, წმინდა მამებმა შეიყვარეს კომფორტის ზონიდან გამოსვლის მდგომარეობა. როგორ ვებრძოლოთ კომფორტის გადაჭარბებულ სიყვარულს?
Εμισήμαστε 3 αδέλφια και μαθαίνουμε από τους Αγίους Πατέρες ότι αυτοί αποστρέφονταν την άνεση, την άνετη ζωή. Εμείς στην καθημερινή ζωή πώς μπορούμε να αγωνιζόμαστε κατά της ανέσεως. Να ζούμε υπό τους όρους της χρείας και όχι της επιθυμίας. Მთელი ჩვენი ცხოვრება უნდა წარემართებოდეს საჭიროების ფარგლებში და არა გულის თქმის. ანუ ის უნდა გქონდეს, რაც გჭირდება და არა ის, რაც გული გვითქვამს. დიდი მადლობა. Ευχαριστώ. Mariam Gabunia. Mariam Gabunia, μικρόφωνη ჩართით. Είναι γνωστή μας αυτή. Ναι, με του πατέρα Ιωάννη πολύ... Η πιο λέγεται. Ο κύριος Μαριάμ. Τι κάνει ο πατήρ Ιωάννης. Μάμα Ιωάννη Ρογκοράδιο. Κάργατ, Ευχαριστώ καλά. Τον αγαπάμε πολύ. Ταλή αγκουίχουαρσο, Μάμα Ιωάννη. Είναι μια αληθινή μονή με το αληθινό ορθόδοξο πνεύμα που έχει, που είναι ευλογία για τη χώρα σας. Თუ შეიძლება ასე ვთქვა, არის ნამდვილი მონასტერი და ნამდვილი მართლმადიდებლური სული აქვს Μάμα Ιωάννης თავის მონასტერში. გაიხარეთ, მამა. Ο Θεός να του δίνει χρόνια. ღმერთმა გააძლიეროს და მრავალი წელი მიცეს. Θα του διαβιβάσεις τις ευχές μας και την αγάπη μας. ჩემგან გადაეცი დიდი სიყვარული და პატივისცემა. აუცილებლად გადაცემა, მამა, გკითხეთ. Οπωσδήποτε, με πολύ χαρά. ესეთი შეკითხვა მაქვს, მამა. მოგეხსენებათ დღევანდელ დღეს გაკვეთილებია თუ რაღაც ბავშვებთან მიმართებაში, ბევრი რაღაც ხდება კომპიუტერით, ინტერნეტით. Όπως γνωρίζετε, Μάριαμ, ის თქვათ, რომ 5 შვილი ყავს, ხო? Έχει 5 παιδιά και σήμερα πολλά μαθήματα στο σχολείο θα είναι στα φροντιστήρια, γίνονται online με υπολογιστές. Διάχ. გარდა გაკვეთილებისა, მე უკვე იწყება გვერდზე რაღაცების კეთება კომპიუტერზე დამატებით და ჩემი სულ საყვედურობ ამ ბავშვებს და სულ რა ვიცი, ის სულ გვაქვს კამათი, რომ ნუზიხართ კომპიუტერთან ზედმეტად და რა ვიცი, სულ სწავლა და სწავლისკენ მაქვს ხოლმე გამახვილებული ყურადღება და მე მეც ნერვიულდები, ესენიც ნერვიულობენ ძალიან, რომ რატო გვიშლი ამდენ ყველაფერს და მარტო სწავლისკენ რატო ხარ ესე მიმართული. Μετά όταν κάθονται πολλή ώρα στον υπολογιστή για τα μαθήματα, για να διαβάζουν, μετά να συμμετέχουν στο μάθημα, όπως καταλαβαίνετε μετά υπάρχουν και άλλα πράγματα που τους ενδιαφέρει στον υπολογιστή, που δεν ελέγχεται εύκολα. Και εγώ όταν τους παρατηρώ και τους προτείνω μόνο με τα μαθήματα να ασχολούνται στους υπολογιστές, αυτοί δικαιολογημένα μου λένε παράπονο γιατί τους κόβω και τα άλλα και δεν επιτρέπω εκτός από τα μαθήματα να ασχολούνται στον υπολογιστή και διάχ. და როგორ აი შუალედური გოლი როგორ დავიჭირო ისე რომ არც ამათ მოუშალო ძალიან ნერვები და მეც არ გამნერვიულდი ასე ამათი კომპიუტერთან ურთიერთობაში. Και πάντα αυτό με απασχολεί πώς να βρω τη μέση λύση. Μη φοβάσαι και τι κάνουνε, Μαριάμ. Μαριάμ, τους βλέπω. Είμαστε... Τους βλέπω και πώς το λένε το μεγάλο. Άμας δίτς ρακβιάω. Კვირიკე. Κάνει κρυφά. Νταβλαρό, კვირικιά. Άρα, είσαι Μπεσαριόνι. Αυτός είναι Βυσσαριόν. Κάνουν κρυφά, κάνουν κρυφά. Μάριαμ, τσούματις, ბევραμებს ακέτευεν, είσαι τρόσεν αρτσίτσιο. Σε παίρνουν και σε φέρουν από την 100 φορές. Είσαι... Ράσα τσούνα ημάς γεκέτευενο. Ό,τι θέλουν βλέπουν, ό,τι θέλουν. Ράσα τσούνα γεωγνεύια, ρόγκο τσούνα, τα συμμαρτλεύεν, μάρα μέρε, ράτσούνα τι μας ακέτευεν. Πού τους βλέπω. Το βατσάχεζε. Και τα νεύρα μου, πώς να βρω τη μέση λύση, ούτε τα νεύρα μου να σπάνε και ούτε τα δικά τους. Αυτός που είναι πίσω ή μπροστά. Μπροστά. Αι τσίνρουαρ είμαστε χεβά κανσακούτρεβιτ. Είναι πονηρούλης. Ναι, εγγρομέλια. Η καλό παιδί είναι πονηρός. Κήρυκος. Με τρόπο. Κάρκι γούλια, μαγκράμ, έχει μακόψει ხოლμε. Κάνε προσευχή, Μαρία. Κάνε προσευχή. Μαρία, μου τα είδωτσο. Τα παιδιά σήμερα δυστυχώς είναι
μέσα στην καρδιά των αιτίων. დღეს ბავშვები არიან ცოდვის მიზეზების შუაგულში პირდაპირ. მადლობა მამა. Ευχαριστώ. Ευχαριστώ. მადლობა მამა თეოდორე. Ευχαριστώ πολύ. Σόπο Κλάιτζε. Სოფო მიკროფონი ჩართეთ. Σόφος. დამოწეთ მეუფეო. ევლეგით Ο κύριος Σοφία. ღმერთმა დაგლოცოს. მადლობა. მე 7 დედმამიშვილი მყავს, სულ 8 ვართ. და ერთი ასეთი კითხვა მაქვს. Είμαστε 8. Έχω 7 αδέλφια δηλαδή. Μπράβο, μπράβο. Οτσαχό. Μας περάσετε εμάς. ჩვენ გაგვასწარით. ერთი ასეთი შეკითხვა მაქვს, აი როგორ უნდა გადანაწილდეს დრო ისე, რომ ლოცვას არ შეეშალოს ხელი, აი ბავშვების სიმრავლის გამო ოჯახში. Πώς πρέπει να μοιράσει κανείς το χρόνο του ώστε να μην εμποδίζεται η προσευχή λόγω των πολλών παιδιών. Να έχει πρόγραμμα. Κάνε ρίγη ούντα κόντες. Και είναι πολύ καλό εκεί που καθαρίζεται το σπίτι, που μαγειρεύεται. Μαγράμ, αυτό στις γυναίκες αφορά. Ναι, ναι. Μαγράμ, κάλεψ ρατσέχεβα Να λέτε την ευχή. უნდა გამოიყენოთ Κύριε ის Ιησού დრო, Χριστέ, რაც ლეისმე. გაქვთ ფიზიკურ საქმეებში. გვით საჭმელს ამზადებს იესოს ლოცვა თქვით. ეს დრო Και όσο გამოიყენეთ μπορείτε έτσι, το Ιησούς πρωί λოცვა νέες ისწავლეთ. προσευχές, დილის ლოცვებით, საღამოს ლოცვაც, στο εσπερινές προσευχές, αν რამდენი μπορείτε, შეგიძლიათ. το απόδειπνο το βράδυ. Ναι, საღამოს ლოცვები, დილის ლოცვები, მაგრამ განსაკუთრებით ωραία იესოს αυτό να το ლოცვაზე έχετε ივარჯიშეთ. Σαν πρόγραμμα. და უბრალოდ გეგმა უნდა კონდეს Έστω კაცო λίγα, αλλά დილით να ესე. είναι προγραμματισμένα. შეიძლება ცოტა წაიკითხოს კაცმა, მაგრამ აუცილებლად რაღაცა მაინც დაგეგმილი უნდა წაიკითხოს. Ცოტა დილით, ცოტა საღამოთი. Αλλά ωφελεί πολύ η ευχή όταν έχετε έτσι πρακτικές Მაგრამ- εργασίες στο σπίτι. მაგრამ ძალიან Προφορικά την ეფექტური ευχή. და სასარგებლოა როგორც თქვით, რომ კაცი ამ ფიზიკური პრაქტიკული სამუშაოების დროს ამბობდეს იესოს ლოცვას. Το θέμα αυτό του έργου του Αγίου Παϊσίου που δείξαμε στην Ελλάδα και μακάρι ο πατήρ Θεόδωρος να φροντίσει να πάει και στη Γεωργία, πατήρ Θεόδωρε, παρακαλώ. საბერძნეთში ახლა გადის Και წმინდა παρακαλώ პაისის την κυρία შესახებ Γιαχνάκη სერიალი. τώρα που είναι παρούσα να φροντίσει να γίνει και στη γεωργιανή γλώσσα. მამა თეოდორეს ზუსტად ახლა ვისარგებლობ შემთხვევით და იმას ურჩევდი, რომ ეს სერიალი კარგია, რომ ქართულადაც Εκεί ითარგმნოს. ακριβώς επέτυχε ο ανιογράφος να προβάλλει πώς είναι η παραδοσιακή οικογένεια. ის რაშიც ძალიან წარემართა სცენარის ავტორი და რეჟისორი არის ის, რომ წარმოაჩენს Και αυτό είναι ένα როგორი უნდა μεγάλο იყო, როგორი იყო μήνυμα στη ტრადიციული σύγχρονη ოჯახი. κοινωνία. ის რაც დღევანდელ საზოგადოებას აკლია, არის. Εδώ αυτά τα επεισόδια ήταν 9 επεισόδια. 9 სერია არის უკვე გადაღებული. Πρωτοστάτησε η μονή μας να το κάνει. მონასტრის ინიციატივა Το იყო ამ είδαν μέχρι სერიალის στην Ελλάδα გადაღება. 4 εκατομμύρια άνθρωποι. საბერძნეთში 4 მილიონმა კაცმა უყურა ამ Ήταν სერიალს. πολύ σημαντικό. Και τώρα επακολουθεί το δεύτερο. Το ეხა δεύτερο επεισόδιο, მეორე το δεύτερο პარტიას μέρος. იღებს 9 ბალი. 9 νομίζω. სხვა 9 სერიას გადაიღებენ ეხა და კარგია რომ ქართულადაც ითარგმნოს მამა თეოდორეს მიმართა. Ήταν τα πρώτα επεισόδια, το πρώτο μέρος είναι ο Άγιος Παΐσιος από την ώρα που γεννήθη μέχρι την ώρα που έγινε μοναχός. პირველი 9 სერია იყო დაბადებიდან წმინდა პაისი სანამ რო დაიბადა იქიდან მონაზვნად გახდომამდე. Και τώρα το δεύτερο μέρος θα είναι από την ώρα που έγινε μοναχός στο Άγιον Όρος მეორე μέχρι την ნაწილში κίνησή του. იქნება მონაზვნად გახდომიდან გარდაცვალებამდე. ήταν პოლიტექნოს. Ναι, ήταν πολύτεχνος βέβαια. და წმინდა Ήταν μέρος პაისიც იყო πολυτέχνου მრავალშვილიანი ოჯახის წევრი, იმიტომ ვამბობ ამას. Ναι. Πάτερ Θεόδωρε, παρακαλώ προσπαθήστε να το μεταφέρουμε και στη Γεωργία. მამა თეოდორე, გთხოვთ რომ შევეცადოთ რომ ქართულადაც თარგმნოთ ეს სერიალი. Γκότσα Τσούκιτσβილი. გოჩა მიკროფონი ჩართეთ. Ποιος άνθρωπος τόσο είναι? όχι. გოჩა დააგულოთ მეუფეო. ევლეგიდიან. Ο κύριος, αν είναι γνωστό να μου το λες. ჩვენ 4 შვილი გვყავს, 3 ვაჟი და 1 პატარა გოგო თეკლა. Εμείς έχουμε 4 παιδιά, 3 αγόρια και η Δημικρή τη Θέκλα. Να ζήσουν, να ζήσουν.
ღმერთმა კარგად შესახვედრად ვემზადებოდი. Si volete λέω κάποιο λάθος ευχή. ჩვენ ბერძნები უსურვებთ Διότι ხოლმე πήγα μια φορά ήμουν σε ένα χωριό έξω στην Αθήνα ჩვენ και μας κέρασαν και λέω καλό παράδεισο. Και μετά όταν έφυγε τους σκανδαλισμένη η γυναίκα. Დამოცვა თქვი და ქართულში ეს ხვანაირად ისმისო სწორედ გამიგეთო იმიტომ რომ ჩვენ Διότι της είπα καλό παράδεισο και λέει μου είπε για να πεθάνω λέει. ჩვენ ბერძნები ერთმანეთს ვეუბნებით ხოლმე ღმერთმა გაცხონოთ და ეხა მითხრესო რომ ქართველებს ეს მიცვალებულებებზე ამბობენო და საბერძნეთშიც მომსვლია ეგეთი შემთხვევებიო და ამიტომ თუ რამე ესეთი ვთქვი რომ თქვენთან არა მიღებულიო არ ნუ გავიწყრებით დიახ ისმენ თქვენთან შესახვედრად რომ ვემზადებოდით ოჯახი თეკლამ თავისი თოჯინები მოიყვანა აქ დასვა და ჩემს შვილებსაც უნდა მოვასმენი რომ მეუფე შეხვედრა. Όταν ετοιμαζόμασταν να συναντήσουμε η Θέκλα σκέφτηκε ότι θα ήταν απαραίτητο και τα παιδιά της, δηλαδή τα κούκλες, να σας παρακολουθήσουν. Μα οι κούκλες είναι αναγκαίο. Τόჯινεύει αουτσιλებელი κομπονέντη. Η Θέκλα χωρίς τις κούκλες δεν κάνει. Θέκλα τόჯινεύεις γάρεσαι, αρσεούλια Θέκλας. Αφού τα βλέπει και στον ηρώ της το βράδυ. Γάμετς ροτζίναυσο, τόჯινεύει εσείς μρέβα. Μόλις σηκωθεί το πρώτο θα ζητήσει είναι οι κούκλες. Გაიგუძებს თუ არა, პირველი თავის თოჯინები ახსენდება. მადლობა მეუფეო. გვაქვს ასეთი კითხვა. როგორ შევაყვაროთ პატარებს წმინდა მამები, რომლებიც პრაქტიკულ სულიერ ცხოვრებაში მათ გზას გაუკვალავთ. Πώς τι να κάνουμε ώστε τα παιδιά μας να αγαπήσουν τα αγιοπατερικά κείμενα, τους Αγίους Πατέρες, των οποίων οι σύμβουλες θα τους οδηγήσει να τους μιλάτε για τους Αγίους. Να τους μιλάτε για τους Αγίους. Βίους των Αγίων. Η διήγησή σας, οι κατηχήσεις σας, οι κουβέντες σας, να είναι βίοι των Αγίων. მოუყევით ხოლმე ელაპარაკეთ თქვენი საუბრის თემა იქნება ლაპარაკის დარიგება წმინდა μამების ცხოვრებები იყოს მათი ბიოგრაფია. Είναι σημαντικό να τρώτε όλοι μαζί το φαγητό, στο δείπνο, στο γεύμα. Αν μπορείτε είναι πολύ καλό. იქნება ვახშამი თუ რა იქნება ერთხელ მაინც თუ მეტი შესაძლებლობა არ არის რომ ერთად ჭამოთ. Και στο τραπέζι ο πατέρα να λέει δύο λόγια πνευματικά. Da იმ დროდესაც ჭამთ ერთად, როდესაც სადილობთ, ვახშმობთ, საუზმობთ, ოჯახის თავმა უნდა სულიერი სიტყვა თქვას. Όπως στο μοναστήρι, στην τράπεζα έχουμε ανάγνωση πνευματική. როგორც მონასტრებში კითხულობთ წმინდანების ცხოვრებას ტრაპეზის დროს, ასევე თქვენც უნდა Και λέει ο Άγιος Χρυσόστομος, ωραία το λέει. Ιωάννე ოქროპირი ამბობს. Όταν πεινάσει το σώμα και τροφή να απαιτεί, როდესაც შენს ხელს მოშივდებაო და საკვებს θυμήθητε ότι και η ψυχή την ιδίαν χρειάζεται. არ დაგავიწყდესო რომ სულსაც იგივე მოთხოვნილება აქვს. Έτσι είναι. ასეა. დიდი მადლობა მეუფე. ευχαριστώ πολύ. Χριστιάχτα. Χριστιάχτα. Ηρακλή Σιτλάουρη. Ηρακλή. Μου θυμίζει το όνομα του πρωθυπουργού σας που το είμαστε φίλοι μαζί. Ηρακλή, λέγεται και αυτός. შენი სახელი თქვენი პრემიერის სახელს მახსენებს, რომელიც ჩემი მეგობარია ოსტატაში. Είναι καλό παιδί ο πρωθυπουργός σας. კარგი პრემიერი ყავთო. Και χαίρομαι που τον ξανά έβαλαν πρωθυπουργό. და ძალიან მიხარია რომ ხელახლა აირჩიეს. Είναι καλό παιδί και αγαπάει τους συμπατριώτες του. კარგი ადამიანია, უყვარს თავისი ქვეყანა, უყვარს თავისი ხალხი და დარწმუნებული ვარ რომ დაეხმარება საქართველოს. Μιλήσαμε προσφάτως μαζί. ურთიერთობაც χάρηκα πάρα πολύ. ცოტა ხნის წინ და გაგვიხარდა. Διότι τον υποδέχθηκα και εδώ και τον φιλοξένησα όταν έφυγε την πρώτη φορά από την πρωθυπουργία. მონასტერშიც არის ნამყოფი, როდესაც არ იყო პრემიერი იმ პერიოდში. Και τώρα τον περιμένω να έρθει με την πρώτη ευκαιρία. Τον έχω προσκαλέσει από το τηλέφωνο να έρθει επίσημα ως πρωθυπουργός της Γεωργίας του Αγίου. დაპატიჟებული ყავს ამ სტატუსშიც, როდესაც შეძლებს მონასტერში. დიახ. დამბლოქის მამო. λέγεται. Ο Πατριάρχης Κοσμικού το όνομα Ηρακλής ήταν. Και ο Πατριάρχης Ηρακλή, το κοσμικό το όνομα Ηρακλής ήταν ο Πατριάρχης. და Πατριάρχης Ουწმინდესის სახელი წერში Ηρακλή.
τον οποίο το σέβομαι πάρα πολύ και τον რომელიც αγαπώ πάρα ძალიან πολύ. მიყვარს, ძალიან დიდ πατივს ვცემ Και έβγαλα και ένα μοναχόν Ηλία για το όνομά του. და ერთ მონაზონს მის საპატივცემულოდ ჩემ მონასტერში ილია დავარქვი. Και ζητώ και την ευχή του δημοσίως. და საჯაროთაც ვთხოვ ლოცვა Και კურთხევას. ποθώ να έρθω εκεί να πάρω από κοντά την ευχή του προτού να φύγει για τον άλλο κόσμο. და საქართველოს ჩამოსვლა იმისთვის მინდა რომ სანამ გადავა მარადიულ ცხოვრებაში მინდა რომ კიდევ ერთხელ ავიღო მისი ლოცვა Το είπα კურთხევა. και άλλη φορά. ნათქვამი მაქვს ბევრჯერ. Το είπα και στη συνομιλία που έκανα στο πανεπιστήμιο, და θυμάμαι. საქართველოსშიც რო ვიყავი Τους უნივერსიტეტში λέω τους იქაც φοιτητές, αν με ρωτήσουν οι Έλληνες που θα πάω, საბერძნეთში რო დაბრუნდები მეთქი და ბერძნები მკითხავენ ποιο είναι το μεγαλύτερο και καλύτερο κοιμήλιο που είδατε στη Γεωργία, რა აქვს რომელია საქართველოს ყველაზე დიდი სიწმინდეო θα απαντήσω. უპასუხებ Ο Καθολικός Πατριάρχης Γεωργίας. საქართველოს კათოლიკოს პატრიარქი მეთქი Και όλοι χειροκρότησαν. და დიდი ტაშის ხრით შეხვდა ხალხი. დიახი რა. ჩვენ 4 ვართ, 4 დედმამიშვილი ვართ, 3 ძმა და 1 და. Είμαστε τρεις αδελφοί και μία αδελφή στην οικογένεια, 4 αδελφοί. 4 αδελφοί, να ζήσετε παιδί μου. Με έρθμα გაცხონოთო. მადლობა. ესეთი კითხვა მექნება თუ შეიძლება. რა როგორ მიგაჩნიათ რა არის თანამედროვე სამყაროში ოჯახისთვის ყველაზე მთავარი გამოწვევა? Ποια είναι κατά τη γνώμη σας στο σύγχρονο κόσμο η μεγαλύτερη πρόκληση για την οικογένεια? Είναι η διάθεση των ανθρώπων να σερβίρουν με έναν δόλιον τρόπο αντιχριστιανικές θεωρίες. ის რომ ოჯახში იჭრება დღეს ვითომ კარგი სახის იჭრება ოჯახებში არაქრისტიანული თეორიები. Και δυστυχώς αυτό είναι η πρώτη πρόκληση που δυστυχώς δεν ξέρω εμείς εδώ στην Ελλάδα πολλές προκλήσεις δεχόμεθα αντιχριστιανικές. და ეს არაქრისტიანული თეორიები და მსოფლმხედველობა ძალიან მძაფრად იჭრება და აზიანებს ოჯახს. ეს არის პირველი გამოწვევა და პირველი სირთულე დღევანდელ დღეს. დიდი მადლობა მამო. სალომი ვებხვაძე. სალომე ვებხვაძე. მიკროფონი ჩართეთ. სალომე, რა გლოცე მამა? ბიბლიოგიდეა. Ο Κύριος. მერტო. მე წინაზე ჩაგერთეთ ამერიკელებთან და როგორც მაკურთხეთ, შევასრულეთ თქვენი კურთხევა, ვიყავი ბევრეთში. Εγώ και την άλλη φορά έχω μιλήσει μαζί σας και μου είπατε να πάω λίγο να ζήσω στη μονή του πατέρα Ιωάννη. Ναι. Και το έκανα. Δέδα τσάμις μαθγουαρία. Είναι ο πνευματικός της μητέρας μου. ჩვენ 6 და-ძმა ვართ და ჩემი ერთ-ერთი ძმა მამა თეოდოხეს ნათლულია. Είμαστε 6 αδελφιά και ένας αδελφός μου είναι βαπτιστικού του... მოგესალმები მამა თეოდოხი. მამა თეოდოხი გახსოვთ დედა ჩემი. Εκεί. Εκεί. თეოდოხიავა. მოგესალმები. არა, იმას თეოდოხი. მამა, ძალიან კმაყოფილი ვარ. ეხლა ესეთი კითხვა მაქვს, უფრო საყვედური. ჩემი ოჯახის წევრები ძალიან ხმამაღლა საუბრობენ ერთმანეთში და ყურები მტკივდება. ვერაფრით ვერ შევაგნებინე, რომ დაბალი ხმის ტონით ისაუბრონ. Η ερώτηση μου είναι πολύ πρακτική, αλλά ίσως είναι πιο πολύ παράπονο. Εσείς ξέρετε από τις πολύτεκνες οικογένειες, είμαστε πολλοί, αλλά όλα τα μέλη της οικογένειάς μου μιλούν πολύ δυνατά. Φωνάζουν και συνέχεια στο σπίτι είναι ένας θόρυβος και δεν μπορώ να τους πείσω να μιλούν. Συνηθίζουμε κορμό, τι να κάνουμε. Σάλομαι και Το συνηθίζεται. Როგორც ეჩვევა კაცი ლაპარაკობს, თუ ხმამაღლა ლაპარაკს არიან მეჩვეულები, συνηθίζεται αυτό. Μακάρι να είναι αυτό το πρόβλημα. მეტი პრობლემა არ იყოს ოსახში.
Μακάρι να μόνο αυτό και είμαστε πολύ καλά. თუ მეტი პრობლემა არ გექნებათ სახში, ყველაფერი ძალიან კარგად იქნება თქვენ ოჯახშიო. მამა თეოდოხი მოგიკითხათ თქვენ მონათლულმა. Baptistικός μου στέλνει ευχές λέει. Μადλობა. Να είναι καλά, ευλογημένο. Δεν είναι εδώ, Όχι. მეც მაქვს ერთი კითხვა თუ შეიძლება. Έχω και εγώ μια ερώτηση. Დიახ. აი რაღაც ბავშვობაში ყველა დამყავდა ტაძარში, მაგრამ რაღაც პერიოდის მერე შეწყვიტეს სიარული და ნაკლებად დადიან. Όταν ήταν μικρά τα παιδιά, τα πηγαίναμε εκονάγον, τους παίρναμε στην εκκλησία. Τώρα που μεγάλωσαν, δεν έχουν και πολύ διάθεση να πηγαίνουν. Αν πήγαιναν που ήταν μικρά, μη φοβάστε, θα επιστρέψουν πίσω. თუ თქვენ ბავშვები პატარაობაში ატარეთ ეკლესიაში, ნუ შეგეშინდებათ. გავადრო და ისევ მობრუნდებიან. Δεν μας είπε η Σαλόμη όμως πώς πέρασε στο μοναστήρι. მაგრამ სალომე ის არ გითხრა მონასტერში როგორ გაატარა დრო. Το μετάλλιος που πήγες. ინანე რო წახვედიო თუ მოგეწონაო. ძალიან მომეწონა მონასტერი. ადრეც ბავშვობაშიც ვარ ნამყოფი და 3 დღით და ეხლაც ვიყავი ორჯერ ჩასული და მამა იონესთან, ანუ ძალიან მომეწონა თვითონ ლიტურგიაც და მამა იონესთან საუბარიც. Μου άρεσε πολύ και η λειτουργία όπως την κάνουν τις ακολουθίες εκεί και η συνομιλία με τον πατέρα Ιωάννη και εγώ πολύ μικρή έχω πάει εκεί 2-3 φορές και τα θυμήθηκα και έτσι αναπαύτηκα πολύ. Θα συνεχίσεις να έχεις σχέση με τη μονή. Κόντες ურთიერთობა მონასტერთან სულ. მამა იონე მითხრა ჩამოდი ხოლმე. უბრალოდ მე მანამდე იმიტომ არ მივდიოდი, რომ ანუ ესე მგონია, რომ ზედმეტად ბევრი იცის ჩემს. Εγώ να σας πω αλήθεια δεν πήγαινα διότι επειδή γνωρίζει καλά την οικογένειά μου, ξέρει υπερβολικά πολλά για μένα και έτσι από μια κοσμική ντροπή δεν πήγαινα. Όχι. მაგრამ თქვენ გენდობის და თქვენი კითხვა შევასრულეთ. Αλλά έχω εμπιστοσύνη σε εσάς και στη συμβουλή σας και ό,τι μου λέτε κάνω. Να συνεχίζεις να ανοίγεις την καρδιά σου άνατα στον πατέρα Ιωάννη. Μάμα Ιωάννης შეგილია გული თავისუფლად გაუხსნა ხოლმე. Και να κάνεις υπακούει του σου πει. და რასაც გეუბნება გააკეთე ხოლმე. Γιατί εσύ σου λίγο να αντάρτησα. იმიტომ რომ შენ ცოტა ეს მოჯანყის სული გაქვსო. Τώρα βέβαια αρχίσεις και καταλαβαίνεις, αλλά παλιά ήσουν αντάρτησα. ეხა იზდები და უფრო ჭკვიანდები, მაგრამ პატარა რო იყავი, კიდე უფრო ურჩი იყავიო. Τη μάνα σου την πέδευσες. და დედაც კარგად ყავს გატანჯული. Στο Θεό είναι όλα φανερά. ღმერთმა კი ყველაფერი იცის. Δεν είναι κάτι κρυπτό στο Θεό. ღმერთს ხო ვერაფერს ვერ დავმალავთ. მადლობა მამა. Ευχαριστώ. Γέροντα, έχουμε μια ερώτηση από το Facebook, αν ευλογημένο. Facebook-იდან არის ერთი კითხვა. Ρωτάνε πολλοί αν θα έρθει και στη Γεωργία η ταινία του Αγίου Νεκταρίου. Πρέπει να το δούμε με τον πατέρα Θεόδωρο. Να δούμε πώς θα γίνει. Κάνει κάτι ο πατέρα Νεκτάριος. Νομίζω γίνεται μια προσπάθεια. კითხულობენ საქართველოში წმინდა ნექტარის შესახებ კინო თუ გამოვა ქართულად. Πρέπει, διότι ο κύριος Φίβος του άρεσε η ταινία του Αγίου Νεκταρίου. და როგორც ვიცი, რაღაცა მცდელობა არის, მამები ცდილობენ რომ ითარგმნოს ქართულად. Και το Αγίου Παϊσίου του άρεσε. Και θα χαιρόταν να ακούγουν ότι πήγε στη Γεωργία οι ταινίες αυτές. მოეწონაო ეს კინო და კარგია რომ საქართველოშიც გავიდესო. David Abhaidze. David Abhaidze, მიკროფონი ჩართეთ. გამარჯობა, დაგლოცეთ. ევლოგით იერონდა. Ο Κύριος. ქრისტე აღდგა, Χριστос ანეს. Χριστე აღდგა. ესენი ჩემი შვილები არიან, 3 შვილი მყავს და ცოტა ხნის წინ ჩვენ მოვიგეთ, ესე ვთქვათ, მწვანებარათი ამერიკაში წასვლაზე ვფიქრობ და რა შეგიძლიათ რომ გვირჩიოთ ამასთან დაკავშირებით? Αυτά τα τρία είναι δικά μου παιδιά.
πρόσφατα κερδίσαμε σε ένα, δεν ξέρω σαν, κερδίσαμε πράσινη κάρτα, δηλαδή η υπηκότητα αμερικανική δωρεάν. Και δεν ξέρουμε τώρα, σκεφτόμαστε εσείς τι μας συμβουλεύετε, αξίζει να πάμε, να μην πάμε. Εγώ σας λέω τη συμβουλή μου. Του ჩემი რჩევა გინდათ? Να σπουδάσουν τα παιδιά τις πρώτες ανώτατες σπουδές στην πατρίδα τους. Გონია რომ ბავშვებმა ჯერ უმაღლესი საქართველოში Και დაამთავრონ μετά, αν θέλουν να κάνουν μια ειδίκευση, να πάνε εκεί. και ως οικογένεια όλοι. Τα παιδιά, ενώ να σπουδάσουν στην πατρίδα τους. Გონია რომ ჯერ ბავშვებმა უმაღლესი საქართველოში სამშობლოში Και დაამთავრონ μετά τη σπουδή, τη ανώτατη σπουδή, τότε να πάτε და εκεί. მერე იფიქრეთ. Που να είναι μεστομένα τα παιδιά όρημα უნდა მომწიფდნენ ჯერ ბავშვები. και να ζήσουν καλά και σωστά σε μια ορθόδοξη χώρα που είναι η πατρίδα σας. ჯერ ჭირდებათ სწორ მართლმადიდებელ ქვეყანაში სწორი აღზრდა, ჯერ უნდა მომწიფდნენ მართლმადიდებლურ ქვეყანაში და საქართველო ასეთია. Εγώ, Δαβίδ, πήγα και στην Αγγλία και στην მე Αμερική. დავით ამერიკაშიც ვარ Και μίλησα με ნამდვილად κάλεσα διάφορους და φορείς ბავშვებთან εκεί. მაქვს ლაპარაკი Και ქრისტიანი. είδα και τους πατριώτες μου Κυπρίους που είναι πολλοί στην Αγγλία. კვიპროსელები, ჩემი თანამემამულები, იქ ბევრი არიან განსაკუთრებით Αλλά ინგლისში. λυπήθηκα πάρα πολύ, მაგრამ გული დამწდა διότι ძალიან. είδα τους γνωστούς μου ανθρώπους να είναι πολύ καλά και άνετοι οικονομικά, იცით რა ვნახე, ჩემი ნაცნობები, ყოფილი მშობლები αλλά η οικογένεια τους είναι τραυματισμένη. ეკონომიკურად Άλλος გაიმარცხნენ πήρε წელში. Μογγολέζα, ძალიან კარგად άλλος არიან, πήρε Μουσουλμάνα, άλλος πήρε მაგრამ Αγγλικανή. ოჯახი დაზიანდა ძალიან. ერთი მუსულმანს αυτά გაყვა, όμως მეორემ ვიღაცა Δεν είναι ინგლისელი καλές მოიყვანა προδιαγραφές για და μια σωστή οικογένεια. სარწმუნოება როცა არ არის ერთი, გესმით რა ხდება მე ოჯახში და რა პრობლემები წარმოიშვება. Γι' αυτό προσέχετε, έχετε ευθύνη για το ამიტომ ამ παιδί σας. ყველაფერზე იფიქრეთ, მშობლებს ამის პასუხისგებლობა Και თქვენია. έχετε τη μεγάλη ευλογία από το Θεό να ζείτε σε μια ορθόδοξη χώρα, დიდი ლოცვა კურთხევა გაქვთ, რომ მართლმადიდებელ απειλαγμένη τώρα από ქვეყანაში τον κομμουνισμό όπως ήταν παλιά. მიუხედავად იმისა, რომ კომუნიზმმა დაჩაგრა Και საქართველო, δόξα τω Θεώ αυτή την ώρα, παρόλα τα προβλήματα που έχετε με την Αχπαζία, მაგრამ მიუხედავად იმისა, რომ აფხაზეთის είστε από τις სხვა χώρες που είναι პრობლემებით σε μια გაქვთ, ελευθερία თავისუფალია თქვენი ქვეყანა, თავისუფალია ეკლესია και έχετε ειρήνη. და მშვიდობაა Αυτό να το ქვეყანაში. εκμεταλλευτείτε, σας და παρακαλώ. ამიტომ ეს გამოიყენეთ პირველ რიგში. ძალიან დიდი მადლობა. Ευχαριστούμε πάρα πολύ. Λίκα Κβίρικβασβίλη. ლიკა კვირიკაშვილი. მიკროფონი ჩართეთ. Ναι, αλλά μπορούμε να κλείσουμε. Გამლოცეთ გერონთ. ევლეგიტე გერონთ. ესეთი კითხვა მაქვს. რა უნდა გავაკეთოთ იმისთვის, რომ ოჯახის ყველა წევრი ქრისტეს მაძიებელი გახდეს? Emis πρέπει να κάνουμε ώστε όλα τα μέλη της οικογένειας να αρχίζουν να αναζητούν τον Χριστό. Όσο μπορείτε να συνεργάζεστε για τη σωτηρία της θανάτου ψυχής σας, μεταξύ σας. Όχι, φαίνεται αυτή πιστεύει, άλλοι δεν πιστεύουν. Όσο μπορεί να επηρεάζει ο ένας τον άλλον, να πει το θετικότερο. ის ვინც მორწმუნეა ოჯახში უნდა ცდილობდეს რომ დადებითი გავლენა მოახდინოს მათზე ოჯახში ვინც არ არიან მორწმუნეები. Και προσευχή πολύ. Προσευχή. და ბევრი ლოცვა ამისთვის საჭირო. Προσευχή πολύ. ბევრი ლოცვა. Ήταν μια καθηγήτρια, το είπα και άλλη φορά παλιά. სხვა დროსაც მაქვს მოყოლილი Η ერთი οποία ამბავი. ήταν νέα καθηγήτρια, μαθηματικός. ახალგაზრდა მათემატიკის ახალგაზრდა Η მასწავლებელი οποία ქალია. την έβαλε την καημένη να κάνει στην τρίτη λυκείου. და მე-11-მე-12 კლასები Αυτή მოუწია. ήταν ζωηρή. და იცით ამ კლასებში, ამ ასაკში ბავშვები როგორ Ήρθε με ცელქები არიან. βρήκε, μου λέει γερόν θα παραιτηθώ, δεν μπορώ. ერთხელ შემხვდა და მითხრა რომ უნდა გადავდგეო. Είπα να με μετακομίσω σε γυμνάσιο, μου είπε το Υπουργείο δεν μπορώ. უთხარი რომ დაბალ κλასებში ვთხოვე მეთქი რომ ვთხოვეო რომ დაბალ კლასებში გადამიყვანეთ, Λέω, მაგრამ μα τι არ θα κάνεις να გადამიყვანეს. παραιτηθείς, τι θα κάνεις, λέει, θα καλύτερα να μείνω χωρίς δουλειά. ბოლო მირჩევნია უმშევარი დავჭე ვიდრე ამ Δεν გიჟებთან αντέχω, λέει, τους μαθητές, გაკვეთილები με ჩავატარო. φάνε, δεν με πακούν, είναι αντάρτες. დავავანტყოფებენო ისინი ისეთი ურჩები არიან. Κατεβαίνω στην Αθήνα σε 3 μήνες. Τι της είπατε? Της είπα, κόρη μου, έκανες καμιά φορά προσευχή για τους μαθητές σου? ვეკითხები, როდისმე ნალოცი გაქმეთ ქიშენი Μου λέει მოწაფეებისთვის. δεν το σκέφτηκα αυτό. არ მიფიქრიაო Δεν το მელოცა σκέφτηκα, მათთვის. αυτό μεγάλο λάθος.
მეუნები დიდი Λέει, μα δεν შეცდომა έχω χρόνο, μου λέει. არა მაქვს დრო ლოცვის. Λέω, κόρη μου, είναι δυνατόν να μου λες αυτό το πράγμα. როგორ არა გაქმეთქი Εγώ σου λέω από την ώρα που είσαι στην αίθουσα των კაბინეტიდან რო καθηγητών, წახვალ მეთქი კლასში μέχρι να πας στη συντάξη, სანამ ეს μου λέει, გზა είμαι και μακριά, დერეფანში εντάξει, μου გაივლი λέει მეთქი αυτή. Είναι και ლოცვა μακριά από την αίθουσα των καθηγητών. თანაც ამის კაბინეტი Μέχρι να πάει εκεί, κάνε προσευχή. ილოცე Μέχρι να მეთქი πας στην τάξη. გულში Παρακάλεσε την ბავშვებს Παναγία. ღვთისმშობელს თხოვე რომ ბავშვები და Τη βρίσκω σε 3 μήνες, მოაწვინიეროს. με συναντάει πάλι. სამ თვეში ისევ შევხვდით და Γέροντα μου მოვნება. λέει, αρνάκια. Έγινε αρνάκια. ბატკნებივით გახდნენ ეს ცელქი ბავშვებია Προσεύχει εσύ για τα αδελφιά σου. ამიტომ შენი ძმები არიან Προσευχή დები κάνει თუ πολλά ოჯახის πράγματα. წევრები ვინც არა Και ურწმუნოები არიან και να μνημονεύετε τα ονόματα στη Θεία Πρόθεση, ილოცეთ ή მათზე στη და Θεία Λειτουργία. და τα δίνετε εκεί რომლებიც στους მონათვლები ιερείς. არიან წირვაში Έχει მოიხსენეთ μεγάλη δύναμη η μνημόνευση στην Αγία Πρόθεση. წირვაში მოხსენებას აქვს ძალიან დიდი ძალა Και αυτόν απευθύνουμε στους ιερείς αυτό που θα πω τώρα. მღვდლებს მივმართავ ხარ რასაც Ένας μοναχός από τη Μονή Διονυσίου დიონისიუს მონასტერში κατέβασαν τα Άγια Λείψανα σε έναν καράβι και τους έδωσαν πολλά ονόματα. ერთმა მღვდელმონაზოლმა ერთხელ დიონისიუს მონასტრიდან ათონის μονასტრიდან ერთხელ რაღაც Και სიწმინდე πήγαν να τα გააგზავნა μνημονεύσουν στην Αγία Πρόθεση. რაღაცა გემი იყო მოსული მომლოცველებით Λέει ο ένας ο გემზე παπάς εκεί, με λέει με πολλά ονόματα. გემზე მიცეს მოსახსენებლები ბევრი Λέει με το დასტამის μάτι πάτε, με το μάτι. და უთხრა სხვა მღვდელს რომ ბევრი სახელი მომცესო და რა ვქნაო და მეორე უბნება რომ თვალი გადაავლე მარტო ამ Πηγαίνει სახელებს την επομένη στον Άγιο Παΐσιο. που მეორე ζούσε. დღეს ეს მღვდელი ვინც სახელები ისაქნა Μόλις τον წავიდა είδε ο წმინდა Άγιος პაისისთან. Παΐσιος τον παπά αυτό που είπε με το μάτι, არაფერი არ უთქვა საერთოდ შეხვდა თუ არა წმინდა პაისი ეუბნება του λέει Πάτερ Διονύσιε, მამა დიონ τα ονόματα δεν τα μνημονεύουμε με το μάτι, αλλά με πολύ πόνο τα μνημονεύουμε στην Αγία Πρόθεση. მოსახსენებლებსო თვალის გადავლებით კი არ ვიხსენებთო არამეტო დიდი გულის Και μου το ტკივილი έλεγε ο ίδιος. ეს თვითონ ამ Πάτερ მღვდელმონაზოლმა Διονύσιος მომიყვა αυτός. ეს მღვდლების გასაგონად Πόνο, να προσευχόμαστε για τις ανάγκες των αγαπητών μας προσώπων με πόνο. გულის ტკივილით უნდა ვილოცოთ ჩვენი განსაკუთრებით ჩვენთვის ძვირფასი ადამიანებისთვის Νομίζω τελειώσαμε, Νίκο. Ναι, Γέροντα, αν θέλετε να μιλήσει τον πατέρα Θεόδωρο. მამა თეოდორე κάνει თქვენ ένα επίλογο დაგესვა και τελειώνουμε. საბოლოო სიტყვა თქვენ გეთქვათ საბოლოო სიტყვა მამა ეფრემზე თქმის. ეს ის ტელევტეოლოგო ეგო პროტელევტეოს დიახ მე უბრალოდ მადლობა მინდა კიდევ ერთხელ მამა ეფრემს გადაუხადო, მამა თეოდორს, ნიკოს და მთელ ვატოპედის მონასტერს. Mia άλλη φορά απλώς Γέροντα θέλω να σας ευχαριστήσω τον κύριο Νίκο, όλη την αδελφότητά σας. Ο κύριος Νίκος είναι και προσκεκλημένος δικός σας τώρα για να έρθει εκεί. Κάβηκε μπάτονι Νίκο μოგίτ δάκι πατιζεύια საქართველოს. Εγώ του έδωσα ευλογία να έρθει. ჩემი ლოცვა კურთხევა აქვს. ხო, ძალიან გაგვიხარდება, რა თქმა უნდა და ახარούμε πολύ βέβαια. ჩვენთვის დღესასწაულია მამა ეფრემთან შეხვედრა და ურთიერთობა. Για μας η συνάντηση μαζί σας είναι πανηγύρι. Και εμείς Πάτερ δεν έχουμε και τίποτε, φτωχοί είμαστε. Γάριμπι βαρ, μάμα Θεοδωρέο. Είμαστε, εγώ είμαι πολύ φτωχός, αλλά ό,τι έχω. Γάτακι κατσιουάρο, ράτς μάξο, είμαστε γυζιάρευτο. Αλλά το δίνω με πολύ αγάπη. Მაგრამ რასაც გიზიარებთ, დიდი სიყვარულით გიზიარებთ. ერთი რას მაწუხებს ხოლმე ის არის, რომ ეს ენობრივი ბარიერი რომ აქვს და რაღაცნაირად სულ მინდა ვისწავლო ბერძნული, მაგრამ ერთხელ მეუფე ათანასებით რა უკვე დაბერდიო და აღარ ვიცი რა უკვე. Το μόνο που με ενοχλεί σε αυτό το πράγμα είναι το εμπόδιο της γλώσσας, που δεν ξέρω τη γλώσσα και ήθελα, σκέφτηκα να μάθω, αλλά ο Άγιος Λεμεσού μου είπε, γέρασες τώρα, λέει πάει. Δεν είναι εύκολο, δεν είναι εύκολο. Άρα ριάντουιλι, ჩვენას άξι. მისმედი მაკროს ასუფეულში არ დაგჭირდება ეს ენები სხვა. Το μόνο πιστεύω ότι στη Βασιλεία των Ουρανών δεν θα υπάρχουν γλώσσες. Θα είναι η γλώσσα του ουρανού. Γεωργιανή. Η γλώσσα του ουρανού. Იქ μάρτο καρτούλι იქნება. Και χαίρομαι που έχεις τον κομποσχήνη που σου έδωσα, το χαίρομαι. Μη χαριαρώ, ჩემი სკνილი გიჭირავთო. დიდი მადლობა, დიდი მადლობა. Πολύ σας ευχαριστούμε. Να με διαβάσετε και να βάλετε και μια μετάνοια στον Πατριάρχη. Πατριάρχ ჩემგან μετάνια გადაეცით. დიდი აუცილებლად გადავცემთ. მამაო და თვითონაც კითხულობთ ხოლმე
ჩვენი უწმინდესი პატრიარქიც კითხულობს და სხვათა შორის დღეს მეუფეში ომაც მოგიკითხათ დღეს ნახეთ. Na kserde di oses foresti nandume ton patriarchi πάντα ρωτάει εσάς, αναφέρεται, έτσι ενδιαφέρεται και σήμερα συναντηθήκαμε με τον επίσκοπο Μητροπολίτη Σίο και σας διαβιβάζει πολλές ευχές με πολύ αγάπη. Το χάσαμε, πες του, το χάσαμε τελείως. Da კარგეთ ურთიერთობა ბოლო დროს, ამ იმის გამო აღარ ვერ ხვდებით ხშირად მეუფეში. Θα του πεις ότι είμαστε κι εμείς εδώ. Να θυμάται κάποτε, όχι συνέχεια. Ուտխարի գագույխսենետ ხოლმე თქო დრო და დრო. Κατάωცა. Θα του το πούμε, ναι. Εύχομαι η Παναγία να είναι μαζί σας. Να συνεχίσετε και η δική τον αγώνα σας. Χτίσοβελη όπως πραγματικά σας παιδιά. Αυξάνεται η ενορία. Και εις ποσότητα, αλλά ιδιαίτερα εις ποιότητα πνευματική. Რომ იზრდებოდეს თქვენი მრევლი რიცხობრივათაც და ხარისხობრივათაც. Και οι Άγιοι που τους έχετε μπροστά σας όλους τους. და ის წმინდანები, რომლებიც თქვენ გარშემო να σας არიან, βοηθήσουν, να σας ενισχύσουν και οι ευχές τους μας βοηθήσουν να έρθουμε εκεί και μαζί να επιτελέσουμε τη Θεία Λειτουργία, την ευχαριστιακή და κοινωνία. მათი ლოცვით მოხდეს ისე, რომ ჩამოვიდეთ თქვენთან და ერთად აღვასრულოთ საღვთო ჟამისწირვა. Ο Χριστός είναι το μέσο ημών. ქრისტე არის ჩვენ შორის. Χριστე ახტა. ქრისტე ჭეშმარიტად აღსდგა. αληθώς თქვენთან ერთად თქვენი ლოცვით. μαζί σας και διευχών σας. Χριστός ανέστη εκ νεκρών θανάτου θανατοπατήσας και έδειξε της μνήμας τη ζωή χαρισάμενος. ჭეშმარიტად აღსდგა. Αμήν. Αμήν.